އައްސަލާމު ޢަލައިކުމް. ވޭކް އަޕް ނައު ޝޯ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމާއެކީ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު މުޝްރިފް. އާދެ، މިރޭގެ މި އެޕިސޯޑުގަ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ އިސްދޫ ދާއިރާ، އެއީ D01. މި ދާއިރާގަ ހަތަރު ކެންޑިޑޭޓް ވާދަކުރައްވާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އަޙްމަދު ރަޝީދު އިބްރާހިމް، އެއީ ޕީޕީއެމްގެ ކެންޑިޑޭޓް. މުޙައްމަދު ނަޝީދު، ކެންޑިޑޭޓް ނަމްބަރު 2، އެއީ ޑީއާރްޕީގެ ކެންޑިޑޭޓް. އަދި ކެންޑިޑޭޓް ނަމްބަރު 3، ޢުމަރު ޢަބްދުއްރައްޒާޤް، އެއީ އެމްޑީޕީގެ ކެންޑިޑޭޓް. އަދި ކެންޑިޑޭޓް ނަމްބަރު 4، ޢަބްދުﷲ ޙަލީމް، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ މިރޭ ބައިވެރިވަޑައިގެންފަ މި ވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. އަދި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން. މިރޭގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑުމެން ހަމަ ހަތަރު ކެންޑިޑޭޓުންނަށްވެސް ފުރުސަތު ދީ، އަނެއް ތިން ކެންޑިޑޭޓުން ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގެންފަ ނުވާކަން ފާހަގަކޮށްލަން. އެގޮތުން އެންމެ ފަހުވަގުތާ ހަމަޔަށްވެސް ޕީޕީއެމްގެ ކެންޑިޑޭޓް އަޙްމަދު ރަޝީދު އިބްރާހިމް ކޮންފަމޭޝަން ދެއްވުމަށް ފަހުގަވެސް ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގެންފަ ނުވާ ކަން ހިތާމަޔާއެކު ފާހަގަކޮށްލަން. އާދެ، ފެށުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއް ޖެހިލާނަން އިނގޭތޯ ޙަލީމް. ދާއިރާގެ ހާލަތު ސިފަކޮށްދެއްވަފާނަންތޯ އަމިއްލަފުޅު ތަޢާރަފަކާ އެކީގަ މިނިޓް ތެރޭގަ؟ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި އަޅުގަނޑަކީ ލާމް މާބައިދޫ ކުޑަޖެހިގެ ޢަލީ އިބްރާހިމްއަށް ލާމް ދަނބިދޫ ޗަމްޕާގެ ނިސްބަތްވާ އަލްފާޟިލާ ފާޠިމަތު އަބޫބަކުރުގެ އެންމެ ހަގު ދަރިފުޅު ޢަބްދުﷲ ޙަލީމް. އަޅުގަނޑަކީ އިސްދޫ ދާއިރާއަށް ކުރިމަތިލައްވައިގެން ތިއްބެވި ހަތަރު ކެންޑިޑޭޓުންގެ ތެރެއިން ދާއިރާއަށް ނިސްބަތްވާ ހަމައެކަނި ކެންޑިޑޭޓް. އަދި އަޅުގަނޑު ނޫން ދެން ތިއްބެވި ބޭފުޅުންނަކީ އެ ދާއިރާއަށް ވޯޓް ލެވޭނެސް ބައެއް ނޫން. އަޅުގަނޑަށް އެކަނި އެ ދާއިރާއަށް ކުރިމަތިލައްވައިގެން ތިއްބެވި ކެންޑިޑޭޓުންގެ ތެރެއިން ވޯޓް ލެވޭ މީހަކަށް މިހިރީ. ވީމާ، އެ ދާއިރާގެ މީހަކަށް ހަމައެކަނި ހުރި މީހަކީ އަޅުގަނޑަށް ވެފަ، އަދި ދާއިރާގެ ހާލަތު އަޅުގަނޑަށް އެނގިފައިވާވަރު ކުޑަ ގޮތަކަށް އަޅުގަނޑު ބަޔާންކޮށްލަދޭނަން. އެގޮތުން އެންމެ ފުރަތަމަ އިސްދޫ އަވަށުގެ ހާލަތަށް ބަލާލާއިރުގަ އެ އަވަށަކީ ވަރަށް ބިންބޮޑު ރަށެއް. އަދި އިސްދޫއާ ކަލާދޫއަކީ އެއްކޮށް އޮތް ދެ ރަށް. ނަމަވެސް އިސްދޫގެ ބައި ބޮޑު. ދެން އޭގެ އިތުރުން ދަނބިދޫއަކީވެސް ކަލާދޫއަކީވެސް އަދި މާބައިދޫއަކީވެސް ބައިވަރު މައްސަލަތަކެއް ކޮންމެ ރަށެއްގައިވެސް ހުރި ތަންތަން. އެގޮތުން ބައެއް ރަށްރަށުގަ މިސްކިތްތަކުގެ މައްސަލަ، އަނެއް ބައެއް ރަށްރަށުގަ މަދިރި ގިނަވެގެން ރައްޔިތުންގެ ޝަކުވާތައް އެބައާދޭ. އަނެއް ބައެއް ރަށްރަށުގަ ބަނދަރުގެ މައްސަލަތަކުގެ ވާހަކަ އެބައާދޭ. އަދި އަނެއް ބައެއް ރަށްރަށުގަ ދަނޑުވެރިންނާ މަސްވެރިން އެބޭފުޅުން އެ ބާނާ މަހަށް ނުވަތަ ހައްދާ ގޮވާމުގެ ބާވަތްތަކަށް ހަމަ އަގުނުލިބުމުގެ ވާހަކަވެސް އަޅުގަނޑަށް ވަރަށް ގިނަ ފަހަރު ޝަކުވާ ދަންނަވާފަ އެބަވޭ. މިކަންތައްތައް ހައްލުކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. ޝުކުރިއްޔާ އިނގޭތޯ. މި ދާއިރާގެ ހާލަތު އެނގިވަޑައިގަންނަވާ ވާހަކަ ތި ވިދާޅުވީ. އަދި މި ދާއިރާއަށް ނިސްބަތްވާ ހަމައެކަނި ކެންޑިޑޭޓަކީ ވެސް ތީ ކަމަށް ވިދާޅުވަނީ. މި ކިހިނެއްތޯ މިހާރު ތި މި ފާޅުކުރެއްވި ކަންތައްތައް ދާއިރާގެ ހާލަތު ބަދަލު ކުރެއްވުމަށްޓަކާ ގެންގުޅުއްވާ ހިޔާލުފުޅަކީ؟ އާދެ، އަޅުގަނޑުމެންގެ ތެރެއިން ކުރިމަތިލައްވަން ތިއްބެ ކޮންމެ ކެންޑިޑޭޓަކީވެސް ރައްޔިތުން މަޖިލީހަށް ގޮއްސަ ކަންތައްތަކެއް ކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީސް ތެރެއިން ގާނޫނު އެއްޗެތި ހަދައިގެން ކަންތައްތައް ބަދަލުކުރުން އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް ވާޖިބު ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑަކީ އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓަކަށް ވެފަ، ރައްޔިތު މަޖިލިސް މެމްބަރު ކަމަށް ދިޔުމަށްފަހުގަ އަދާލަތު ޕާޓީ މިހާރުވެސް މިއޮތީ ސަރުކާރުގެ ކޯލިޝަން ތެރޭގަ. އަޅުގަނޑުމެންނަށް ސަރުކާރު ތެރެއިން ވަރަށް ގިނަ ކަންތައްތަކެއް އިރާދަކުރެއްވިއްޔާ ކޮށްދެވިދާނެ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ލާމް ކަލާދޫ އަވަށުގެ މިސްކިތުގެ މައްސަލަ، އަދި ލާމް މާބައިދޫގެ ދިމާވެފައިވާ މިސްކިތުގެ މައްސަލަ. އެކަންތައް ހައްލުކޮށްދެވުމަށްޓަކާ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީގަ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންނަށް ސަރުކާރުން ހިއްސާ ލިބިފައިވާ އަދި އިސްލާމިކް މިނިސްޓްރީގެ ދަށުން އެކަންތައްތައް ރާއްޖޭގަ އާންމުކޮށް ހިންގަމުން އައިސްފައިވަނީ. އަދި ހިނގަމުން އަންނަނީވެސް އެގޮތަށް. ވީމާ، މިސްކިތްތަކުގެ މައްސަލަ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ރައްޔިތު މަޖިލިސްގެ ދައުރެއްގަ އިރާދަކުރެއްވިއްޔާ ހައްލު ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އާދެ، މި ދާއިރާ ވާދަ ކުރައްވާ ހަމަ މި ވެރިކަން ހިންގާ ކޯލިޝަންގެ ކެންޑިޑޭޓް، ޕީޕީއެމްގެ ކެންޑިޑޭޓް އަޙްމަދު ރަޝީދު އިބްރާހިމް ވެސް. މި އަޙްމަދު ރަޝީދުގެ ބަދަލުގަ މި ޙަލީމް ކީކޭތޯ ވިދާޅުވާނީ؟ ޙަލީމް ތޯ، އަނެއް މި ދާއިރާގެ ހާލަތު ބަދަލު ކުރުމަށް؟ އަޅުގަނޑު ތި ސުވާލަށް ޖަވާބު އެރުވުމަށް އަޅުގަނޑަށް ހީވަނީ ވޭތުވެދިޔަ 5 އަހަރު ތެރޭގަ އެ ބޭފުޅާ އިންނެވި ރައްޔިތު މަޖިލިސް ތެރޭގަ. އެ އިންނެވުމުގަ ރައްޔިތުންނަށް ފައިދާ ކުރަނިވި ކަންތައްތައް އިޖުތިމާޢީ ގޮތެއްގަ ހުރިހާ ރަށްތަކަށް ކޮށްދެވިފައިވާ މިންވަރު ރައްޔިތުން އަޅާ ކިރާލުމުން އަޅުގަނޑަށް ހީވަނީ އޭގެ ޖަވާބު އަޅުގަނޑު ދޭކަށް ނުޖެހޭނެހެން. މިބުނާ މިސްކިތްތަކުގެ ވާހަކަ ނުވަތަ ރަށްރަށުގެ ބަނދަރުތަކުގެ ވާހަކަ މީ ހަމައެކަނި މިއަދު ދިމާވެގެން އުޅޭ ކަންތައްތަކެއް ނޫން. ވޭތުވެދިޔަ 5 އަހަރު ތެރޭގަވެސް ހައްލު ނުވެ ދިޔަ ކަންތައްތަކެއް. ނަމަވެސް އަޅުގަނޑަށް ޔަގީންކަން އެބައޮވޭ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ އަދާލަތު ޕާޓީގެ ފަރާތުން ކުރިމަތިލައިގެން ތިބި ކޮންމެ ކެންޑިޑޭޓަކު ވެސް އެ ކުރިމަތިލައްވައިގެން ތިއްބެވި ދާއިރާއެއްގަ ހުންނަ މައްސަލަތައް ހައްލުކޮށްދިނުމުގަ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާ އެކީގަ މަސައްކަތްކޮށްގެން އަޅުގަނޑުމެން ހިމެނޭ ސަރުކާރު ތެރެއިން އިރާދަކުރެއްވިޔާ އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ވީވަރަކުން ހައްލު ކޮށްދެވޭނެ ކަމަށް. އެގޮތުން މީގެ ކުރިން ނުވެ އޮތް ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް މުއުތަބަރު ގޮތަކަށް ސަރުކާރު ތެރެއިން ވެސް ޚަބަރު ލިބިފަ. އާދެ، މި ކުރިން ވެސް ވިދާޅުވެއްޖެ ދާއިރާއިން ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް ކަމަށް. ދެން ހަމަ އެއާ އެކީގަ މިހާރުގެ މި ދާއިރާގެ ކެންޑިޑޭޓުގެ ވާހަކަ ވެސް، މިހާރު މި ދާއިރާގެ މެމްބަރުކަން ކުރައްވާ ބޭފުޅާގެ ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. މި އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ، މި ދާއިރާ އިޚްތިޔާރު ކުރެއްވި އިރުގަ، ދާއިރާއަށް ނިސްބަތްވާ ބޭފުޅަކަށް ވެ ހުންނަވާ، ދާއިރާގެ ރައްޔިތުންނާ ކިހާ ވަރެއްގެ ގުޅުމެއް ގާއިމްވެފައި އެބައޮތްތޯ މިހާތަނަށް؟ އާދެ، ވޭތުވެދިޔަ 5 އަހަރު ތެރޭގަ ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ ރާއްޖެ އައިސް މިއުޅެނީ އަޅުގަނޑު 2009ގަ. މީގެ ކުރިން އަޅުގަނޑު ގާތްގަނޑަކަށް 18 އަހަރު އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ އުޅުމަށްފަހުގަ ރާއްޖެ މިއައީ. ރާއްޖޭން ބޭރުގަ ހުރިއިރު ވެސް އަޅުގަނޑަކީ އަޅުގަނޑުމެން ދާއިރާގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެނގި ހުރި މީހެއް. އަދި އިންޓަނެޓްގެ ޒަރީއާއިން ދުނިޔެއަށް މައުލޫމާތުތައް ފެތުރެމުން ދިޔައިރު، އާދެ، ބަވަނަވެގެންވާ މި ދުނިޔޭގަ މައުލޫމާތުތައް އިންޓަނެޓް ރާއްޖެ ފެށިގެން އައި ދުވަހުން ފެށިގެން އަޅުގަނޑަކީ ޚަބަރުތައް ދިރާސާ ކުރަމުން އައިސްފައިވާ މީހެއް. އެގޮތުން ރާއްޖޭގެ ހާލަތު އަދި އަޅުގަނޑު ކޮންމެ އަހަރެއްގެ ޗުއްޓީގަ ރާއްޖެ އައިސް އަޅުގަނޑުމެންގެ ދާއިރާގެ ރަށްތަކަށް ޒިޔާރަތްކޮށް، އެގޮތުން އަޅުގަނޑުމެންގެ އާއިލާ އެތަނުގަ ނިސްބަތްވެގެން ވާތީ އަދި އަޅުގަނޑުމެންގެ ގެދޮރު އެތާ ހުންނާތީ އަޅުގަނޑު އުޅެފައި މިވަނީ ހަމަ ޗުއްޓީގެ ދުވަސްތަކުގަ ހަމަ އެރަށްރަށުގަ. އަދި ހަމަ ރައްޔިތުންގެ ހާލަތު ﷲ ތަޢާލާގެ އިރާދަފުޅާއެކީގަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. ކޮންމެހެން އަޅުގަނޑުމެންގެ ދާއިރާއެއް ނޫން ނަމަވެސް މުޅި ރާއްޖޭގެ ހާލަތު ހަމަ އަބަދުވެސް އަޅުގަނޑު ދިރާސާ ކުރަމުން އެ މައުލޫމާތު އަޅުގަނޑުމެން ސިޔާސީ ގޮތުންނާ އަދި އިޖުތިމާޢީ ގޮތުން ހުރި މައްސަލަތައް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އަދި ފާއިތުވި 3 އަހަރު ތެރޭގަ ވަރަށް ރަނގަޅަށް އެނގިފައިވޭ. ޝުކުރިއްޔާ އިނގޭތޯ. މި ދާއިރާއާ އޮތް ގުޅުން ވަރަށް ރަނގަޅަށް ސިފަކުރައްވާފި. މި ކިހާ ވަރަކަށްތޯ މި މަޖިލިސް މެމްބަރުކަން، މިހާރު ތި ކުރިމަތިލައްވައިގެން ހުރި ދާއިރާގެ މެމްބަރުން ރައްޔިތުން އިޚްތިޔާރު ކުރައްވާފިއްޔާ، މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން އެ ދާއިރާއާ އޮތް ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ނުވަތަ ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ގެންގުޅުއްވާނެ ސިޔާސަތަކީ؟ އާދެ، އަޅުގަނޑު ކިޔަވައިގެން މިހުރީ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީގަ ޝަރީޢަތާ ގާނޫނުގެ ޢިލްމު. އަދި އޭގެ އިތުރުން ޤުރުއާނާ ޙަދީޘްގެ ޢިލްމަކީ ވެސް އަޅުގަނޑުގެ ދާއިރާއެއް. ވީމާ ޝަރީޢަތާ ގާނޫނުގެ ރޮނގުން އުނގެނިގެން ހުރި މީހަކު ރައްޔިތުން މަޖިލިސް ތެރޭގައި އިނުމަކީ، އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަސް އަދި ރައްޔިތުން މަޖިލިސްއަށް ވެސް އެންމެ ރަނގަޅުވާނެ ގޮތްކަމަށް ގިނަ ރައްޔިތުން ގަބޫލު ކުރޭ. ވީމާ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން ތިއްބެވި ކެންޑިޑޭޓުންނަށްވުރެ އެ ދާއިރާއިން ކިޔަވައިގެން ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ތިޔަބޭފުޅުން އިސްކަން ދެއްވުން އައުލާކަން ބޮޑުވެގެން ވޭ ރަނގަޅު ގޮތެކޭ. އަދި އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީގެ މަސްދަރަކީ ޤުރުއާނާ ޙަދީޘް ކަމުގަ މި ގާނޫނު އަސާސީގަ ލިޔެވިގެން އޮތް ހިނދުގަ، އެ ގާނޫނު އަސާސީ ހަދަން ތިބޭ ބަޔަކީ ޤުރުއާނާ ޙަދީޘް އެނގިގެން ތިބި ބަޔަކަށް ހެއްދެވުމަކީ ތިޔަބޭފުޅުންގެ ޒިންމާއެއް ކަމުގަ ތިޔަބޭފުޅުން ދެކިލައްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި އެގޮތުން އަޅުގަނޑު ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ރައްޔިތުންގެ ފަރާތުން އައިސްފަ އެބަހުރި ޝަކުވާތަކާ ދެން ވެސް އިސްލާހު ކުރަންޖެހޭ ކަންތައްތަކެއް އަޅުގަނޑަށް ޚަބަރު ދެއްވާފަ ވެސް އެބަހުރި. އިރާދަކުރެއްވިޔާ އެކަންތައްތައް އިސްލާހުކޮށްދީ، ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭނެ ކަންތައްތައް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މަޖިލިސް ތެރެއިން ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ތިޔަ ރައްޔިތުންނަށް ވައުދުވަން. ޝުކުރިއްޔާ. ގަބޫލުފުޅު ކުރައްވަންތޯ، ދީނީ ޢިލްމު އުނގެނިވަޑައިގެން ހުންނަވައިގެން ނުވަތަ ހަމައެކަނި ޝަރުޢީ ދާއިރާއިން ޢިލްމު އުނގެނިވަޑައިގެން ހުންނަވައިގެން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވަޑައިގަންނަވާއިރުގަ، މި އެންމެ ރަނގަޅަށް ރައްޔިތުންގެ ކަންތައްތައް ނުވަތަ ރައްޔިތުންގެ އިޖްތިމާޢީ، އިޤްތިޞާދީ، މިފަދަ ދާއިރާތަކުގެ ކަންތައްތަކަށް އެޑްރެސް ކުރެއްވޭނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އާދެ، ތީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ވެސް ރަނގަޅު ސުވާލެއް. ތިކަންތައްތަކަށް އެންމެ ރަނގަޅަށް އެޑްރެސް ކުރެވޭނެ ބަޔަކީ އަޅުގަނޑަށް ހީވަނީ ދީނީ ރޮނގުން އުނގެނިގެން ތިބި ބައެއް ކަންނޭނގެ. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދީނީ ރޮނގުން އުނގެނިގެން ހުރި މީހަކު ނުވަތަ ދީނަށް ރަނގަޅަށް އަމަލު ކުރާ މީހެއް ކަމަށް ވެއްޖިއްޔާ، އިންސާފާ ހަމަހަމަކަމަށް އަބަދުވެސް ލޯބި ކުރާނެ. އެގޮތަށް އުޅޭ ބަޔަކު ނުވިސްނާނެ ކޮންމެހެން ތިމަންނަގެ ބައެއް ބޮޑުކުރަން ވާނީ ނޫނަ ތިމަންނައަށް ލިބޭ ފައިދާއަކަށޭ ތިމަންނަ ވިސްނަން ވާނީ. އަޅުގަނޑުމެން މުސްލިމުންގެ ދުސްތޫރަކީ ނުވަތަ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުންނަން ވާނީ އަޅުގަނޑުމެންގެ އަސްލު ޙަޔާތަކީ މި ދުނިޔެ ނޫންކަން. އަޅުގަނޑުމެން މި އާޚިރަތަށް ﷲ ތަޢާލާ ދެކެ ބިރުވެތިވެގެން، ﷲ ތަޢާލާ ބިރުގަނެގެން އެހެން ރައްޔިތުންނާ މެދުވެސް އިންސާފާ ހަމަހަމަކަމާއެކީގަ ކަންތައްތައް ކުރަން ލޯބި ކުރަން ޖެހޭނެ ބައެއް. ވީމާ، އެންމެ އާދައިގެ ރައްޔިތު މީހާއިން ފެށިގެން، އެންމެ މުއްސަނދި މީހާއަކީ ވެސް އިސްލާމް ދީނުގެ ނަޒަރުގަ އަދި ﷲ ތަޢާލާގެ ނަޒަރުގަ ހަމަހަމަ މީހަކަށް ވާތީ، ހުރިހާ މީހުންނަށް ހަމަހަމަ އުސޫލަކުން ކަންތައް ކުރުމަށްޓަކާ، އެ ކޮންމެ ރޮނގަކުން އުނގެނިގެން ހުރި މީހަކު ކަމުގައި ވެސް އަދި ދިވެހި ރައްޔިތަކަށް ވާތީ، އެ ކޮންމެ މީހަކަށް އަދި މުސްލިމަކަށް ވީތީ އަޅުގަނޑުމެން އެބަޖެހޭ ހަމަހަމަކަމާ އިންސާފެއް މި ހޯއްދެން. އެގޮތުން ރަށްރަށުގަ ތިއްބަވާނެ ފަގީރުން އަދި ރަށްރަށުގަ ތިބޭނެ މުއްސަނދިން ވެސް އެއްވެސް މީހަކާ މެދުގަ އިންސާފުން އެއްކިބާ ނުވެ، ހަމަހަމަކަމާއެކީގަ އެ މީހުންގެ ހައްގުތައް ހޯދާދިނުމަކީ އަޅުގަނޑަށް ހީވަނީ ދީން އެނގިގެން ހުރި އަދި އަމަލު ކުރަން ބޭނުންވާ ކޮންމެ މީހަކުވެސް އަމަލު ކުރާނެ ގޮތްކަމަށް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެގޮތަށް ކަންތައް ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަށާ އަދި މުޅި ދިވެހި ރައްޔިތުންނަށް ވެސް އަރުވަން. ޝުކުރިއްޔާ. ދާއިރާގެ ރައްޔިތުން ތި ދެއްވި ޔަގީންކަން ނުވަތަ ތި ވިދާޅުވި ކަން ޔަގީން ކުރެއްވުމަށްޓަކާ މިހާތަނަށް މި ވޭތުވެ ދިޔަ ތަނުގަ ދާއިރާގެ ރައްޔިތުންނާ އެކީގަ ބަދަހިވެފައި ގުޅުމުގެ ތެރެއިން އެއްވެސް ކަމެއް ވާނެތޯ؟ އާދެ، އަޅުގަނޑު ޔަގީން ކުރަން އެއީ އަޅުގަނޑަށް މިހާތަނަށް މުއާމަލާތް ކޮށްފަވާ ބަޔަކު، އެ ވަރަށް ގިނަ މީހުން ތިބޭނެ އަޅުގަނޑު ހަޔާތުގަ ވޭތުވެދިޔަ 4 އަހަރު އަޅުގަނޑު ރާއްޖޭގަ މި ހޭދަކުރި މުއްދަތުގެ ތެރޭގަ އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ކިޔަވަން ހުރި ދުވަސްވަރު ވެސް އަޅުގަނޑާ މުއާމަލާތް ކޮށްފަ ހުރި ބައެއްގެ ފަރާތުން، އަޅުގަނޑު ކައިރިން ދަންނަ މީހެއްގެ ފަރާތުން އިރާދަކުރެއްވިއްޔާ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކު އަދި މިހާތަނަށް އަޅުގަނޑުގެ ގޯސް ވާހަކައެއް އެހެން ބަޔަކު ކައިރިވެސް ދައްކާތަނެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އަދި އަޅުގަނޑުގެ ރައްޓެހިންނަށް އަދި ދަންނަ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކައިރި ކޮންމެ މީހަކުވެސް ބުނަނީ އިރާދަކުރެއްވިއްޔާ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާއެކު ތި ހުންނެވި ގޮތަށް ހުންނެވިއްޔާ ﷲ ތަޢާލާ މިކަންތައްތަކަށް ރަނގަޅު ގޮތެއް މެދުވެރި ކުރައްވާނެ. ކޮންމެ ބަޔަކު ކިޔާނެ އެއްޗަކަށް ބަލާ އެއްޗެއް ނޫނޭ. ފައިސާގެ ގޮތުން ކިތަންމެ މުއްސަނދި ބަޔަކާ ވާދަ ކުރަން ޖެހުނަސް އެއީ އެއްވެސް މައްސަލައެއް ނޫނޭ. މީގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ވާނީ ﷲ ތަޢާލާއަށްޓަކާ ކުރާ ކަމެއް، އަޅުގަނޑުމެން ދީން މަތިވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ގައުމުގެ ރައްޔިތުންނަށް ހެވާ ލާބައަށް އެދިގެން ކުރާ ކަމެއްގަ ވެއްޖެއްޔާ ﷲ ތަޢާލާ އެކަމަށް ބޭކާރެއް ނުކުރައްވާނެ. އެހެންވެ ހަމަ އެއްވެސް ކަހަލަ އަޅުގަނޑުގެ މިހުރި ތެދުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކީގަ ހުރެއްޖެ ކަމަށް ވަންޏާ އެންމެންވެސް ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ލިބިގެން އަޅުގަނޑު ރައްޔިތުންނަށްޓަކާ އެދޭ ހެވާ ލާބަ ﷲ ތަޢާލާ އަޅުގަނޑަށް މަގުފަހި ކުރައްވާނެ ޙާޞިލު ކުރުމަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ އެ ޔަގީންކަމާއެކީގަ މިހުރީ. އަދި ރައްޔިތުންނަށް އެނގޭނެ އަޅުގަނޑާ މުއާމަލާތް ކުރި ކޮންމެ މީހަކަށް. އެގޮތުން އަޅުގަނޑު ގިނައިން އުޅެފަ މިވަނީ އަޅުގަނޑުމެން ދާއިރާއަށްވުރެ ބޮޑަށް ގަމު ދާއިރާގަ، ގަމުގަ އުޅެވިފަ މިވަނީ މިދިޔަ ދުވަސްތަކުގަ. އެތަނުގަ ތިއްބެވި އެއްވެސް ބޭފުޅަކު އަޅުގަނޑާ މުއާމަލާތް ކޮށްފަ އިރާދަކުރެއްވިއްޔާ ނޯންނާނެ ބުނެފައި، މި މީހާއަކީ ބޭނުން މީހެއް ނޫނޭ. ނަމަވެސް ކޮންމެ މީހަކުވެސް އެދޭނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކަހަލަ މީހުން މި މަޖިލިސް ތެރެއިން ވެސް ރައްޔިތުން މަޖިލިސް ތެރެއިން ފެނުމަށް. އެއީ އަޅުގަނޑަށް ވަރަށް ޔަގީންކަން އޮތް ކަމެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުގެ ބެލުމުގެ ދަށުން، އަޅުގަނޑުމެންގެ ހިންގުންކަމުގެ ދަށުން، ހިންގުންތެރިކަމުގެ ދަށުން ހިންގަމުން ގެންދާ ލާމް ޕްރީ އެޑިއުކޭޝަން ޕްރީ ސްކޫލް. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ދާއިރާއާ އަދި ޖެހިގެން އޮތް ހުރިހާ ދާއިރާއެއްގެ މުޅި ސަރަހައްދުގައި ހިމެނޭ އެންމެ ފެންވަރު ރަނގަޅު ޕްރީ ސްކޫލް ކަމަށް ދާއިރާގަ ތިއްބަވާ ޓީޗަރުންނާ އަދި ބެލެނިވެރިން ގަބޫލު ކުރާކަމީ އޭގެ ހެއްކެއް. އިރާދަކުރެއްވިއްޔާ އެ ފެންވަރަށް އަޅުގަނޑުގެ ދާއިރާގެ ހުރި ހުރިހާ ޕްރީ ސްކޫލްތަކަށް އަޅުގަނޑު ކުރިއަރުވާލަދޭނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް އަރުވަން އިންޝާﷲ. ޝުކުރިއްޔާ ހަލީމް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިސްދޫ ދާއިރާގެ ބަހުސް، އެއީ 001. މި ދާއިރާގެ ހަތަރު ކެންޑިޑޭޓުން ވާދަ ކުރައްވާއިރު، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންފަ މިވަނީ ޢަބްދުﷲ ހަލީމް، ކެންޑިޑޭޓް ނަމްބަރު 4، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. އާދެ، އެހެން ރެއެކޭ ވެސް އެއްފަދައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ވެސް ހަމަ އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ، ކެންޑިޑޭޓުންނަށް ވޯޓް ދެއްވުމަށްޓަކާ އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ WE ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ކޯޑް ޖެއްސެވުމަށްފަހު، ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސެވުމަށްފަހު 1313އަކަށް. ކެންޑިޑޭޓަކާ ސުވާލެއް ކުރައްވަން އޮތްނަމަ، އެ ސުވާލެއް އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ WEQ ޖެއްސެވުމަށްފަހު، ސުވާލު ޖެއްސެވުމަށްފަހު 1313އަކަށް. އާދެ، އަޅުންމެން ކުރިއަށް މި ގެންދަނީ އިސްދޫ ދާއިރާ 001ގެ ބަހުސް. މި ދާއިރާގަ ހަތަރު ކެންޑިޑޭޓަކު ވާދަ ކުރައްވާ، ކެންޑިޑޭޓް ނަމްބަރު 1 އަޙްމަދު ރަޝީދު އިބްރާހިމް، ޕީޕީއެމްގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 2 މުޙައްމަދު ނަޝީދު، ޑީއާރްޕީގެ ކެންޑިޑޭޓް، 3 ޢުމަރު ޢަބްދުއް ރައްޒާޤް، އެމްޑީޕީގެ ކެންޑިޑޭޓް، 4 ޢަބްދުﷲ ޙަލީމް، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންފަ ވަނީ އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް ޙަލީމް. އާދެ، އަނެއްކާވެސް އެހެން ސުވާލަކަށް އަޅުގަނޑު ޖެހިލާނަން އިނގޭތޯ. ސިޔާސީ ތަޖުރިބާ. ވިދާޅުވެއްޖެ މި ދާއިރާގަ ޕްރީ ސްކޫލެއް ވެސް ހިންގަވާ ވާހަކަ. ދާއިރާއެއްގެ ނޫން. އަޅުގަނޑު ޖެހިގެން އޮތް ދާއިރާ. ލާމް ގަމުގަ އަޅުގަނޑު ހިންގަވާ. ލާމް އަތޮޅުގަ. ލާމް އަތޮޅުގަ ޕްރީ ސްކޫލެއް ވެސް ހިންގަވާ ވާހަކަ. އަދި ތަފާތު އެކި އެކި އިޖްތިމާޢީ ކަންތައްތަކުގަ ވެސް ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ވާހަކަ. ކޮބައިތޯ ސިޔާސީ ތަޖުރިބާއަކީ؟ މިހާރު ތި ކުރިމަތިލައްވައިގެން ތި ހުންނެވީ ކޮންމެ ގޮތެއްވިޔަސް ދައުލަތެއްގެ ސިޔާސީ މަގާމަކަށް، ދައުލަތުގެ އެއްބާރުގެ ސިޔާސީ މަގާމަކަށް. އެހެންވީމަ މިކަމަށްޓަކާ ލިބިވަޑައިގެންފަވާ ސިޔާސީ ތަޖުރިބާއަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ސިޔާސަތަކީ ކޮބައިކަން. އަޅުގަނޑު ޔުނިވަރސިޓީ ތައުލީމުގެ މަރުހަލާގަ އަޅުގަނޑުމެން ވަނީ ސިޔާސަތާ ބެހޭގޮތުން ކިޔަވާފައި. ޕޮލިޓިކަލް ސައިންސޭ މި ޒަމާނުގަ މި ކިޔޭ މާއްދާއެއްގެ ގޮތުން އަޅުގަނޑުމެން ކިޔަވާ. އެ ޔުނިވަރސިޓީގަ ޕޮލިޓިކަލް ސައިންސް ކިޔެވުމަށްފަހުގަ އަޅުގަނޑު ޕޮލިޓިކަލް ސައިންސް މާނަކުރާ ގޮތަކީ، އެ އަޅުގަނޑުމެން ހަޔާތުގަ ދިމާވާ ކަންތައްތަކުގަ އިސްކޮށް ވެރިންގެ ގޮތުގަ ހަރަކާތްތެރިވާ މީހުން ކުރާ އަމުރުތަކަށް ނުވަތަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ކަންތައްތައް ރައްޔިތުންގެ އަތްމައްޗަށް ދޫކޮށްލުމަށް މި ޒަމާނުގެ ސިޔާސަތު މާނަކުރެވިފައި މިވަނީ. އެގޮތުން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ ވަރަށް ގިނަ ބޭފުޅުން ކުރައްވާ ކުށްހީއެއް ގޮތަށް ފާހަގަކުރެވޭ ކަމެއް. ދީނާ ސިޔާސަތަކީ ވަކި އެއްޗެއް ކަމަށް ހައްދަވައިގެން އުޅުއްވާ ބޭފުޅުން. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ، އާދެ، އަޅުގަނޑު މުސްލިމެއްގެ ހައިސިއްޔަތުން ކޮންމެ ރައްޔިތަކުވެސް އެބަ ގަބޫލު ކުރޭ، ދީނާ ސިޔާސަތެއް ވައްކެއް ނުކުރެވޭނެ. ބަޔަކަށް އަރާފަ އޮންނަ އޮޅުމެއް ދީނާ ސިޔާސަތަކީ ވަކި އެއްޗެކޭ. ސިޔާސީ މީހުން ވަކި ގޮތަކަށޭ އުޅެނީ، ދީނީ މީހުން ވަކި ގޮތަކަށޭ އުޅެނީ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ދީނީ މީހެއް، އެ ދީނުގެ ތެރޭގަ ހުރިހާ ކަމެއް ފުރިހަމަ ކުރައްވާފަ ވަނީ. ވީމާ ސިޔާސީ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން ހަޔާތުގަ ބައްޓަންވެފަ އޮންނަން މި ޖެހެނީ، އާދެ، ރިޝްވަތުން އެއްކިބާވުން. އެވެސް އަޅުގަނޑަށް ބުނެވިދާނެ ސިޔާސީ ގޮތުން ދުރުވުމޭ، އެ ސިޔާސީ ގޮތުން ރަނގަޅު ގޮތެއްގަ އެ މީހާ އެހުރީ. ވީމާ އެކަހަލަ ކަންތައްތަކަށް ސިޔާސީ ގޮތުން ރައްޔިތުންނާ އެކު އަޅުގަނޑު އޮތް ގުޅުމަކީ، އަޅުގަނޑު ރާއްޖޭގެ ކޮންމެ ބޭފުޅަކީ ވެސް މި ޒަމާނުގެ ސިޔާސީ މީހެއް ކަމަށް ގަބޫލު ކުރެވިދާނެ. އެއީ މީޑިއާގެ ޚަބަރުތައް އަޅުގަނޑުމެންނަށް ކެނޑި ނޭޅި މިދަނީ ލިބެމުން ނުވަތަ އިވެމުން. ކޮންމެ މީހަކަށް ވެސް އެބަ އެނގޭ ކަންތައްތައް ހިނގަމުން ދާ ގޮތް. ވީމާ ސިޔާސީ ގޮތުން އެހެން މީހުންނަށްވުރެ ގިނައިން އިރާދަކުރި އަޅުގަނޑަށް ޚަބަރުތަކާ އެއްޗެތި ކިޔެވި، ދުނިޔޭގެ މުއާމަލާތްތައް އެނގި ދިރާސާ ކުރެވިފަ ވާނެ. ވީމާ މިކަންތައްތަކުން ސިޔާސީ ގޮތުން ދުނިޔޭގެ ކަން ހިނގާ ގޮތް އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އަދި ގާނޫނީ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑަށް އެބަ އެނގޭ މަޖިލިސް ހިންގުމަކީ ކިހިނެއް އޮންނަ ކަމެއްކަން، މަޖިލިސްތަކަށް ގާނޫނު ހެދުމަށް، ގާނޫނުތައް އިސްލާހު ކުރުމަށް ރައްޔިތުންނަށް އެންމެ އެކަށޭނެ ކަންތައްތައް ކުރާނެ ގޮތް އަޅުގަނޑަށް ވަރަށް ގާތުން އެނގޭތީ. ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. ވިދާޅުވެއްޖެ، ސިޔާސީ ތަޖުރިބާ ސިފަކުރައްވަނީ އެހެން ބޭފުޅުން ސިފަކުރައްވާ ގޮތަކަށް ނޫނޭ، ގިނަ މީހުން ސިފަކުރާ ގޮތަކަށް ނޫން ކަމަށް ވިދާޅުވެއްޖެ. އަދި ކިޔަވާ ވިދާޅުވިއިރުގަ ސިޔާސީ ރޮނގުން މި އިލްމު އުނގެނިވަޑައިގެން ހުންނެވި ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. މި ކޮބާތޯ މިހާރު މި ދާއިރާގެ މި އެގްޒިސްޓިން މެމްބަރ އެބަ ހުންނެވި މިހާރު ވެސް ކުރިމަތިލައްވައިގެން ކެންޑިޑޭޓެއްގެ ގޮތުގަ. އެބޭފުޅާޔާ މި ހަލީމާ އަޅާ ކިޔާ އިރުގަ ސިޔާސީ ގޮތުން ދެބޭފުޅުންގެ ތަޖުރިބާ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އާދެ، އެކަކީ މިވަގުތު އަޅުގަނޑުމެންގެ މެމްބަރެއް ހައިސިއްޔަތުން ގޮނޑީގަ އިންނެވި ބޭފުޅާ. ދެން އަޅުގަނޑަކީ އަދި މިހާތަނަށް ރައްޔިތުން މަޖިލިސްގެ ހަތަރު ފާރުން އެތެރެއަށް ގޮސްފައިވާ މީހެއް ނޫން. ނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުން މަޖިލިސް ތެރޭގަ ކުރަން ހުންނަ ކަންތައްތައް މީހަކު ގޮނޑީގަ އިނުމަކުން އަދި ނުފުދޭ. ކުޑައިމީސް ބަހަކަށް ވެސް ވެދާނެ. ނަމަވެސް އަޅުގަނޑު ވަރަށް މާފާއެކީގަ އަޅުގަނޑުމެންގެ މެމްބަރު އަރިހުން މި އެދެނީ ތި ކުރައްވާ މަސައްކަތް އަޅުގަނޑުމެން ރައްޔިތުން ބަލައެއް ނުގަނޭ. އަޅުގަނޑު ވަރަށް ގިނަ ފަހަރު ރައްޔިތުންނާ ބައްދަލުކޮށް ދެކެވުނު ވާހަކަތަކުން ރައްޔިތުން އަބަދުވެސް މި ބުނަނީ ތިމަންނަމެން ބޭނުންވަނީ ރައްޔިތުން މަޖިލިސް ތެރޭގަ ތިމަންނަމެންގެ ފަރާތުން ވަކާލާތު ކޮށްދޭނެ މީހެކޭ. ތިމަންނަމެންނަށްޓަކާ ގާނޫނުތައް އިސްލާހު ކޮށްދީ، އަދި އަލަށް ހަދަން ޖެހޭ ގާނޫނުތައް ހަދާ، ދާއިރާގަ ހުރި ބައެއް މައްސަލަތަކަށް ކުއްލި މައްސަލަތައް ރައްޔިތުން މަޖިލިސަށް ހުށަހަޅާ، އަދި ބަޖެޓު އެކުލަވާލާއިރު، ދާއިރާ ލިބެން ޖެހޭ ރަނގަޅު ހައްގެއް ލިބޭނެ މިންވަރަކަށް ފައިސާ ބަޖެޓުގަ ހިމަނައިގެން ދާއިރާގެ ތަރައްގީ ހޯދާ ދެއްވުމެއް. ނަމަވެސް އެ މެމްބަރުގެ ފަރާތުން އެކަންތައްތައް ނުލިބިވާތީ ރައްޔިތުން ވަރަށް ބޮޑަށް ޝަކުވާ ކުރަމުން އަބަދުވެސް ގެންދޭ. ވީމާ އަޅުގަނޑު ރައްޔިތުން އަރިހުން އަބަދުވެސް މިއެދެނީ ފައިސާއަށް ނުހެއްލޭށޭ، އަދި ބަޔަކު ވަގުތީ ގޮތުން ވާ އެހީތަކަކަށް ނުހެއްލޭށޭ، ރައްޔިތުން މަޖިލިސަށް ރަނގަޅު މީހުން ހޮއްވަވާ ދެއްވާ، ތިޔަބޭފުޅުންނަށް ރަނގަޅު ގާނޫނުތަކާ އެއްޗެތި ހަދާދީ، ތިޔަބޭފުޅުންނަށް ރަނގަޅު މަންފާ ލިބެނިވި ކަންތައްތަކެއް ކުރާނެ ބަޔަކު، ތެދުވެރި އިޚްލާޞްތެރި ބަޔަކު، ހުރިހާ ކެންޑިޑޭޓުން އަޅާ ކިޔުއްވާށޭ. އަބަދުވެސް އަޅާ ކިރުއްވުމަށް ފަހުގަ އެންމެ ރަނގަޅީ ކާކުތޯ، އަދި އެމީހާގެ ކުރީގެ ހާލަތަށް ބެލުމަށް ފަހުގަ. އާދެ، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ބައެއް މެމްބަރުން ޕާޓީ ބަދަލު ކުރައްވާތަން، ނުވަތަ އެއްދާއިރާއިން ފެއިލް ވަޑައިގަތުމުން ދެން އަނެއް ދާއިރާ ކުރިމަތިލައްވާތަން. އެބޭފުޅުންނަށް މިއޮންނަ ޔަގީންކަމަކީ ފައިސާއަކީ ހުރިހާ އެއްޗަކީ ފައިސާ ކަމަށް. އަސްލު ހަގީގަތަކީ އެއެއް ނޫން. ތެދުވެރިކަމާއެކީ، އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކުރާ މީހަކު، އެ މައްސަލަ ކިތަންމެ ނިކަމެތި މީހަކަސް، ކިތަންމެ އާދައިގެ މީހަކަސް، އެމީހާ އިޚްލާޞްތެރިކަމާއެކީ ހުރި މީހަކަށް ރައްޔިތުން ވޯޓު ދެއްވާށޭ. އެއީ އަޅުގަނޑު އެދޭނެ އެދުމަކީ. އަދި މިހާރު ހުންނެވި މެމްބަރާ ބެހޭގޮތުން އަޅުގަނޑު އިތުރު ވާހަކައެއް ނުދެއްކިޔަސް، ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ. އިޖްތިމާޢީ ގޮތުންނާ އަދި މުޅި ރައްޔިތުން ޝާމިލްވާނެ ގޮތުން އެބޭފުޅާގެ ފުށުން ކޮބާތޯ ފާއިތުވި 5 އަހަރު ތެރޭގަ ކަންތައްތައް ވެފައިވާ ގޮތަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހަލީމް. ގަބޫލުފުޅު ކުރައްވަންތޯ، މިހާރު ވިދާޅުވެއްޖެ އަދާލަތު ޕާޓީއަކީ ވެސް މި ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީއެއް ކަމަށް. އެހެން ނަމަވެސް، ސަރުކާރު ކޯލިޝަންގެ ކެންޑިޑޭޓުންގެ ތެރޭގަ މި އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓުން ނުހިމެނޭ ކަމަށް ކޯލިޝަނުން ވެސް ވިދާޅުވަމުން ގެންދަވަނީ. އަދާލަތުން ވެސް ހަމަ ވަކިން ވާދަކުރައްވަމުން ގެންދަވާ ވާހަކަ ވިދާޅުވަނީ. ގަބޫލުފުޅު ކުރައްވަންތޯ، ތި ހުންނެވި އެ ތަޖުރިބާޔާ ނުވަތަ ތި އިލްމީ ގާބިލްކަމާ އެކުގަ މި އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓެއްގެ ހައިސިއްޔަތުން މި ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރެއްވިދާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އާދެ، ސިޔާސީ ހަޔާތުގެ ވާހަކަ މި ދައްކަނީ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އުޅޭ އުޅުމުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑަށް ހީވަނީ ތިޔަ ސުވާލު އަޅުގަނޑުމެން ރާއްޖޭގެ ފާއިތުވި 5 އަހަރު ދުވަހުގެ ސިޔާސީ ހަޔާތުގަ ނުވަތަ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ބަލާލީމަ ވަރަށް ރަނގަޅަށް އެނގިގެން ދާނެހެން. އާދެ، މިއުޅެނީ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭނެ ގޮތެއް ހޯދޭތޯ. މިއުޅެނީ ކޮންމެ ބައެއްގެ ހުރި މައްސަލަތައް ނެރެގެން އެބަޔަކު ދުއްވާލަން ނުވަތަ އެބަޔަކާ މެދު އިދިކޮޅަށް ތެދުވެ އެބަޔަކު މެދު ނުރަނގަޅު ގޮތެއް ހަދާދޭކަށް ނޫން. ރައްޔިތުންނަށްޓަކާ ކޮށްދޭންވާ މަސައްކަތަކަށްޓަކާ އަޅުގަނޑުމެން ހަގީގަތެއް އާދެ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ރާއްޖޭގެ ހަމަ އެންމެ ރައްޔިތުންވެސް އެނގިވަޑައިގަންނަވާނެ އަދާލަތު ޕާޓީއަށް ކޯލިޝަން ތެރެއިން ގޮނޑިތަކެއްގަ މިވަނީ ދިމާވި ބައެއް ޓެކްނިކަލް ކަންތައްތަކަކާ ހުރެ ވަކިން ވާދަކުރައްވަނީ. ނަމަވެސް އަޅުގަނޑުމެންނަކީ ސަރުކާރު ކޯލިޝަންގަ ބަރާބަރަށް ހިމެނިފައިވާ ބައެއް. އެގޮތުން އަޅުގަނޑުމެންގެ މިނިސްޓަރ އާދެ، އިސްލާމިކް މިނިސްޓަރަކީ ވެސް އަދާލަތު ޕާޓީގެ މެމްބަރެއް. އަދި ޑޮކްޓަރ މުއިއްޒު ވެސް އެނގިވަޑައިގަންނަވާނެ އިންފްރާސްޓްރަކްޗަރ، ހައުސިން މިނިސްޓަރަކަށް އެ ހުންނެވި. އަދި މީގެއިތުރުން ސަރުކާރުގެ ވަރަށް މަތީ މަގާމްތަކުގަ އަދާލަތު ޕާޓީގެ މެމްބަރުން އެބަ ތިއްބެވި. އެހެންވީމަ ސަރުކާރާ ވަކިވެގެނެއް ނޫން. މި އަބަދުވެސް ސިޔާސީ ކަންތައްތަކުގަ އެކި ތަފާތުވުންތައް އަންނާނެ. އެގޮތުން އަޅުގަނޑުމެން ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވަކިން ވާދަކުރި ވެސް މައްސަލަ ނޫން. އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ ފުދޭވަރަކަށް ގޮނޑި ވެސް ނަގާފަ ވަނީ. އަދި އޭގެއިތުރުން ރައްޔިތު މަޖިލިސްގެ އިންތިޚާބުގަސް އަޅުގަނޑުމެން ވަކިން ވާދަކުރަން ޖެހުނީ. މި ސިޔާސީ ކަންތައްތަކުގަ އަންނަ އިޚްތިލާފްތަކަކީ އަދި ކޮންމެހެން އެއީ ކޯލިޝަނުން ވަކިވެގެން ވުމެއް ނޫން. އަޅުގަނޑުމެން ކޯލިޝަނުން ވަކިވިނަމަ މިއަދު އަޅުގަނޑުމެންގެ މިނިސްޓަރުންނެއް ނުތިއްބަވާނެ ސަރުކާރަކު. މި އަބަދުވެސް އިޚްތިލާފްތައް އިންސާނުންގެ މެދުގަ މުޖުތަމަޢު ތެރޭގަ އަންނާނެ. ނަމަވެސް މި ގުޅިގެން އުޅެން މަސައްކަތްކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރަނީ އަދާލަތު ޕާޓީ އަބަދުވެސް ވާނީ ރައްޔިތުންނާ ގުޅިގެން އަދި ދިވެހިރާއްޖޭގެ ލާބަޔާ މަންފާ ލިބޭނެ ކޮންމެ ކަމެއްގަ ކޮންމެ ސަރުކާރާއެކީގަސް ވާނެ ކަމަށް އަޅުގަނޑު ޔަގީންކަން އޮވޭ. މި ދާއިރާގެ ރައްޔިތުންނަށް ޔަގީންކަން ދެއްވިދާނެތޯ، ޕީޕީއެމްގެ މެނިފެސްޓޯ ތަންފީޒް ކުރުމުގަ ހަލީމަކީ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެވަޑައިގެންފިނަމަ، ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވިދާނެތޯ؟ އާދެ، ތިކަމުގަ އަޅުގަނޑަށް ހީވަނީ ސުވާލެއް ވެސް އެއްކަމެއް ނޫން ކަންނޭނގެ. އަޅުގަނޑުމެން ރައްޔިތުންގެ ހެވާ ލާބަޔާ މަންފާ ލިބޭނެ ކޮންމެ ކަމެއް ކުރުމަށްޓަކާ އާދެ، ޙަރާމް ކަމަކަށް ނުވާހާ ހިނދެއްގަ އަޅުގަނޑުމެން ތިބޭނެ އަބަދުވެސް އެ ރަނގަޅު ގޮތުގަ ގައުމަށް ގެއްލުމެއް ނުލިބޭ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް އޭގެން ގެއްލުމެއް ނުލިބޭ ކަމަށް ވަންޏާ، ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެންގެ ފަރާތުން އެއްބާރުލުން ލިބޭނެ. އަދި ހެވާ ލާބަޔަށް އޮތްތަނެއްގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށްޓަކާ އެއްވެސް ކަމެއް ދޫކޮށެއް ނުލާނަން. އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް ޙާޞިލް ކުރަން ބޭނުންވާ ރަނގަޅު ކަންތައްތައް ޙާޞިލް ކޮށްދިނުމުގަ ކޮންމެ ސަރުކާރެއް ގޮތަސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެއްބާރުލުން ފުރިހަމައަށް ދޭނަން އިންޝާﷲ. ޝުކުރިއްޔާ ހަލީމް. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިސްދޫ ދާއިރާގެ އެންޑޯސްމަންޓް 001. މި ދާއިރާގެ ހަތަރު ކެންޑިޑޭޓުން ވާދަކުރައްވާއިރު، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެންފަ މިވަނީ ޢަބްދުﷲ ހަލީމް، ކެންޑިޑޭޓް ނަމްބަރު 4، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. އާދެ، ތިބޭފުޅުންނަށް ހަމަ މި ޕްރޮގްރާމްގަ އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. ކެންޑިޑޭޓުންނަށް ވޯޓް ދެއްވުމަށްޓަކާ އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ WE ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ކޯޑު ޖެއްސެވުމަށްފަހު، ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސެވުމަށްފަހު، 1313ކަށް. އަދި ކެންޑިޑޭޓަކާ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާނަމަ، އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ WEQ ޖެއްސެވުމަށްފަހު، ސުވާލު ޖެއްސެވުމަށްފަހު، 1313ކަށް. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ޕަބްލިކް އޮފީސްތަކަށް ކުރިމަތިލައްވާ ބޭފުޅުން ޖަވާބުދާރީކޮށް، ރައްޔިތުންނާ ހަމަޔަށް އެބޭފުޅުންގެ ސިޔާސަތުތައް ގެނެސްދީ، އެބޭފުޅުންނަކީ އެންމެ އެކަށީގެންވާ އެންމެ ރަނގަޅު ކެންޑިޑޭޓުން ކަމުގަ ރައްޔިތުން ބަލައިގަނެ، ރައްޔިތުން ވޯޓް ދިނުމުގަ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެގޮތުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގެ ކޮންމެ އެޕިސޯޑެއްގަވެސް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ކެންޑިޑޭޓުން އެންޑޯސް ކުރަމުން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ރޭވިފަ މިއޮންނަ ގޮތުން އެންޑޯސް ވުމަށްޓަކާ ކެންޑިޑޭޓަކަށް މި އެންޑޯސް ވުމުގެ ފުރުސަތު ކެންޑިޑޭޓަކަށް ލިބިގެން މި ދަނީ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމުގެ މާކްސް އެންމެ މަތިން ލިބިވަޑައިގަންނަވާ ބޭފުޅަށް. މާކްސް ލިބުމުގަ އަޅުގަނޑުމެންގެ ކަންތައްތައް އިންތިޒާމްވެފަ މިއޮތީ ޖަޖުންގެ ޕެނަލްއެއްގެ 30% މާކްސް އަދި އޭގެ އިތުރުން އެސްއެމްއެސްގެ 70% މާކްސް. އަދި ހަމައެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން، ޕްރޮގްރާމްގަ މި އެންމެ ކެންޑިޑޭޓަކު ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށް ވެއްޖެއްޔާ، އެ ކެންޑިޑޭޓަކަށް އޮޓޮމެޓިކުން އެންޑޯސްމަންޓް ލިބޭ ގޮތަށް މި އޮންނަނީ. އެހެންކަމާއެކީގަ މިރޭގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވާ ކެންޑިޑޭޓް ނަމްބަރު 4، ޢަބްދުﷲ ހަލީމް، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް މި ވަނީ އެންޑޯސް ވެފަ. އެހެން އެކަމަށްޓަކާ ހަމަ އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އިނގޭތޯ ހަލީމް؟ އަޅުގަނޑު ހަމަ އެހެން ސުވާލަކަށް ޖެހިލާނަން. މިހާރު އިސްދޫ ދާއިރާއަށް ކުރިމަތިލައްވައިގެން ހުންނެވިއިރު، 5 އަހަރެއްގެ ދައުރު، 5 އަހަރަކަށް ކުރިމަތިލައްވައިގެން ހުންނެވިއިރު، 5 އަހަރެއްގެ ދައުރު ފުރިހަމަ ކުރައްވާނެ ގޮތް އެނގެން ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ސަބަބަކީ މިހާރުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، މިހާރު ކުރިއަށް މިދާ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކީ ތަފާތު އެކި އެކި މައްސަލަތައް، އެކި އެކި ޝަކުވާތައް ރައްޔިތުން އެ މަޖިލީހަކާ ދޭތެރޭގަ އުފުލަމުންދާ މަޖިލީހެއް. ތަފާތު އެކި އެކި މައްސަލަތައް، ސުލޫކީ މައްސަލަތައް، މި މަޖިލީހުގެ ތެރޭގަ ކަރަޕްޝަންގެ މައްސަލަތައް، މަޖިލިސް މެމްބަރުންގެ ކަރަޕްޝަންގެ މައްސަލަތައް، މަޖިލިސް މެމްބަރުންގެ ޖިނާއީ މައްސަލަތަކުގެ ވާހަކަ. މިފަދަ އެތައް އެތައް ކަމެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރިއަށްދާ މަޖިލީހާ ބެހޭގޮތުން އަޑުއިވެމުންދޭ. އެހެންވީމަ، ހަލީމް މި ދާއިރާގެ މެމްބަރަކަށް ވެވަޑައިގެންފި ނަމަ، 5 އަހަރެއްގެ ދައުރެއްގަ ހަލީމް މަޖިލިސް ތަޅުމުން ފެންނާނީ ނުވަތަ ތަމްސީލް ވެގެން ދާނީ ކިހިނެއްތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ފާއިތުވި 17 ވަނަ ރައްޔިތުން މަޖިލިސްގެ މެމްބަރުންގެ ސުލޫކީ މިންގަނޑާ އަޚްލާގީ މިންގަނޑު އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ރައްޔިތުންނަށް ވަނީ ފެނިފަ. އަދި ފެނުމަށްފަހުގަ އެބޭފުޅުންގެ އިއްޒަތްތެރި މެމްބަރުންގެ ފަރާތުން ފެނިގެންދިޔަ މަންޒަރުތަކަކީ ރައްޔިތުން ގަބޫލުކުރާ ކަމެއް ނޫން ކަމަށް އަޅުގަނޑުމެން އެންމެހާ ރައްޔިތުން ގަބޫލުކުރޭ. އެގޮތުން އަޚްލާގީ ގޮތުން ދަށް އަމަލުތަކެއް ނުވަތަ ޖިނާއީ ކުށްތަކެއް ނުވަތަ ގާނޫނު ބޭރުން އެތައް ކަމެއް ކުރުމަށްފަހުގަ ބައެއް މެމްބަރުން ފިއްލަވާ ވަޑައިގަތުމަށްޓަކައި އެބަތިބި ރައްޔިތު މަޖިލިސް އިޚްތިޔާރުކޮށްފަ. އަދި އޭގެ އިތުރަށް އެއްބަޔަކު އަނެއްބަޔަކު ގަޔަށް އަތްލާ، އަދި ސަރުކާރުގެ މުދަލަށް ރައްޔިތު މަޖިލިސް ތެރޭގަ، ރައްޔިތު މަޖިލިހުގެ އިމާރާތް ތެރޭގަ ހުރި ތަކެއްޗަށް ގެއްލުން ދީ ހަދާފަ އެބަހުރި. އެއްފަހަރަކު ނޫން، އެތައް ފަހަރަކު ތަކުރާރުކޮށް އެކަހަލަ އަމަލުތައް ހިންގަވާފަ އެބަހުރި. މިކަންތައްތަކަކީ ﷲ ތަޢާލާގެ ވާގިފުޅާއެކު މީގެ ކުރިންވެސް އަޅުގަނޑުގެ ޙަޔާތުގަވެސް ކޮށްފަވާނެ ކަންތައްތަކެއް ނޫން. އަދި ކުރިއަށް އޮތް ތަނުގަ ރައްޔިތު މަޖިލިސް ނޫން، ކޮންމެ ރައްޔިތު މަޖިލިސް ނޫނަސް، ރައްޔިތު މަޖިލިހުން ބޭރުގައި އިރާދަކުރެއްވިޔާ ކުރާނެ ކަންތައްތަކެއް ނޫން. އަދި އޭގެ އިތުރުން 5 އަހަރު ތެރޭގަ އަޅުގަނޑުގެ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ ޝަކުވާތަކަކީ ކޮބައިތޯ އެކަންތައްތައް ޙައްލުކޮށްދިނުން. އެއީ އެންމެ ބޮޑު ކަމަކަށް ވާނީ. އެއަށްފަހުގަ އަޅުގަނޑުމެން މިޖެހެނީ ގާނޫނުތައް ހަދާ، ފުރަތަމަ ކަމަކީ ރައްޔިތުންނަށް ހެވާ ލާބަ ހޯދާދިނުން. އެއަށްފަހުގަ ރަނގަޅު ގާނޫނުތައް އެ ރައްޔިތުންނަށާ އަދި މުޅި ދިވެހި ހުރިހާ މުވާޠިނުންނަށް ހޯދާދީ، ރަނގަޅު ގާނޫނުތަކުގެ ތެރެއިން ގައުމުގެ ކަންތައްތައް އިސްލާހު ކުރުން އެއީ އަޅުގަނޑުގެ ކަމަކަށް ވާނީ. އެގޮތުން މުޖުތަމަޢު އިސްލާހު ކުރުމުގެ ޕްރޮގްރާމްތަކެއް އާދެ، އަޅުގަނޑުވެސް ވާނީ ތަޞައްވުރެއް ގޮތުގަ މެނިފެސްޓޯއެއް އެކުލަވާލާ، އެ މެނިފެސްޓޯ އާއްމުކޮށްފަ. މިހާރު އޭތި އޮންލައިންކޮށް ފެނިވަޑައިގަންނަވާނެ. އިރާދަކުރެއްވިޔާ ކޮންމެ ބޭފުޅަކުވެސް ބަލާލެވޭނެ ގޮތަށް ހުންނާނެ. އަދި ކުރިއަށް އޮތް ދެ ދުވަހެއް ތެރޭގަ އިރާދަކުރެއްވިޔާ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ އަތްޕުޅަށް އޭތި އެރުވޭވަރަށް އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އޭގަ ހިމެނިފަވާނެ 5 އަހަރު ދުވަސް ތެރޭގަ ނުވަތަ 4 އަހަރުގެ ޕްލޭނެއް އިންނާނެ. އަޅުގަނޑު އެ ޕްލޭން ތެރޭގަ ކިހިނެއްތޯ ކަންތައްތައް ގެންދާނީ. އިރާދަކުރެއްވިޔާ އެ ރައްޔިތުން އެދޭ ފަދަ ހެޔޮ ބަދަލެއް އަޅުގަނޑުގެ މަޖިލިސް ކަމުގެ ދައުރެއްގަ އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް ފެނިގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ޝުކުރިއްޔާ ހަލީމް. އިނގޭތޯ މި 5 އަހަރެއްގެ ދައުރު ފުރިހަމަ ކުރައްވާނެ ގޮތް ވަރަށް ރަނގަޅަށް ސިފަ ކުރައްވައިފި. މި ކިހިނެއްތޯ މި ތިބޭފުޅާ މި 5 އަހަރަށް އިންތިހާބު ވެވަޑައިގެންފި ނަމަ، ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ނުވަތަ ދާއިރާގެ ކަންކަން ހަމަޖެއްސުމަށްޓަކާ، ކުރިން ވިދާޅުވެއްޖެ ދާއިރާ ތެރޭގަ ބައިވަރު މައްސަލަތަކެއް ހުރި ވާހަކަ، އެކަންކަން ހައްލުކޮށްދެއްވުމަށްޓަކާ ނުވަތަ ދާއިރާއިން ހިދުމަތްކޮށްދެއްވުމަށްޓަކާ މި 5 އަހަރު ތެރޭގަ މަޖިލީހުން ބޭރުން ކުރައްވާނެ ކޮން ކަމެއްތޯ؟ އާދެ، މީގެ ކުރިންވެސް އަޅުގަނޑު ހަމަ މިދެންނެވި އަޅުގަނޑު މިދިޔަ ސުވާލުގަ ހަމަ ތި ވާހަކަ އަޅުގަނޑު މިދެއްކީ. އަޅުގަނޑު ވާނެ މެނިފެސްޓޯއެއް އެކުލަވާލާ. އާދެ، ފަހުން އަޅުގަނޑުމެން އަނެއް މެނިފެސްޓޯއެއް ފުރުސަތު އަރުވާނެ. އިނގޭތޯ އެ އިޖްތިމާޢީ އަޅުގަނޑު އެބަހުރޭ، އޭގަ އަޅުގަނޑު ވާނެ ލިޔެފަ ނުވަތަ ކިޔާދީފަ ވާނެ ކިހިނެއްކަން އަޅުގަނޑު ކަންތައްތައް ގެންދާނެ. އެގޮތުން ފުރަތަމަ އަހަރުތަކުގެ ތެރޭގަ އަޅުގަނޑު ހާސިލް ކޮށްދެވޭނެ ކަންތައްތަކާ، އަދި ޖެހިގެން އަންނަ އަހަރުތަކުގަ ރައްޔިތުންނަށް ހެވާ ލާބަޔަށްޓަކާ ކޮށްދެވޭނެ ކަންތައްތަކާ، އެގޮތުން 4 އަހަރު ނިމޭއިރުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ދާއިރާއަށް ކޮށްދޭނެ ކަންތައްތަކެއްގެ ވާހަކަ ހުންނާނެ. ދެން ކޮންމެ އަޅުގަނޑުމެންގެ ތެރެއިން ރައްޔިތުންގެ ޝަކުވާއެއް އޮންނާނެ އަނެއްކާ މާދަމާ ތިމަންނަމެން ހޮވާދިނުމަށްފަހުގަ އެހެން ޕާޓީއަކަށް ބަދަލު ނުވަތަ ވޯޓު ދިނުމުގަ ރައްޔިތުންނާ ނުގުޅޭ ކަމެއްގަ ރައްޔިތުންނަށް އެއްވެސް ލާބައެއް މަންފާއެއް ނުވާ ކަމެއްގަ ބަޔަކު ހުށަހަޅާ ލާރިގަނޑަކަށް ނުވަތަ ބަޔަކު ފައިސާއެއް ވިކިގެން އަޅުގަނޑު ގޮސްދާނެތޯ އެ ޝަކުވާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ރައްޔިތުން ކުރާކަށް ނުޖެހޭނެ. ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް އިރާދަކުރެއްވިޔާ ކޮށްދިނުމުގަ ކުރިއަށް އޮތް 5 އަހަރު އަޅުގަނޑު ހޮވަވާ ދެއްވައިފިނަމަ، ޚާދިމެއްގެ ގޮތުގަ ހުންނާނެ ކަމަށް އަޅުގަނޑު ތިޔަ ރައްޔިތުންނަށް އަރުވަން. އެގޮތުން ތިޔަ ރައްޔިތުންނަށް އަޅުގަނޑާ ގުޅޭނެ، އަޅުގަނޑާ ބައްދަލު ކުރެވޭނެ. ދާއިރާގެ ރައްޔިތަކަށް އަޅުގަނޑު ވާތީ، ތި ރައްޔިތުންނަށް ދިމާވާ ކޮންމެ ކަމަކީ ސީދާ އަޅުގަނޑަށް ވެސް ދިމާވާ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. ދެން ތިއްބެވި މެމްބަރުން އެހެނެއް ނޫން އިނގޭތޯ. އެ މެމްބަރުން ގިނަ މެމްބަރުންނަކީ ހެންވޭރަށް ނިސްބަތްވާ، ތިން މެމްބަރުންނަކީ ހެންވޭރަށް ނިސްބަތްވާ ތިން މެމްބަރުން. އެ ތިން މެމްބަރުން ހެންވޭރުގަ އުޅުއްވާނެ. އެބޭފުޅުން ވޯޓު ދެއްވާނީ ހެންވޭރަށް ކުރިމަތިލައްވައިގެން ހުންނަވާ ބޭފުޅަކަށް. ނަމަވެސް އަޅުގަނޑު ވޯޓު ދޭނީ ހަމަ އަޅުގަނޑުގެ ދާއިރާ. އަޅުގަނޑުގެ ދާއިރާގަ ހުންނަ ކޮންމެ މައްސަލައަކީ ހަމަ ތިޔަ ރައްޔިތުންނެކޭ އެއްފަދައިން އަޅުގަނޑަށް ވެސް ކުރިމަތިވާނެ ކަންތައްތައް. އެކަންތައް ހައްލުކުރުމަށް ތިޔަ ރައްޔިތުން އެދޭ ފަދައިން އަޅުގަނޑު ވެސް އެދެން. އަޅުގަނޑުގެ އާއިލާ އުޅޭނީ އެތަނުގަ، އަޅުގަނޑު އުޅޭނީ އެތަނުގަ، އަޅުގަނޑުގެ ރައްޓެހިންނާ ތިމާގެ މީހުން އެތަނުގަ އުޅޭތީ އެ އެންމެންނަށް ހެވާ ލާބަ ހޯދާދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ. އާދެ، 5 އަހަރެއްގެ ދައުރު އަޅުގަނޑުމެން ސިފަކުރަމުން ގެންދާއިރުގަ، ހަލީމަކީ ޝަރުއީ ދާއިރާއިން ތައުލީމު ހާސިލް ކުރައްވައިގެން ހުންނެވި ބޭފުޅެއް. ކޮންކަހަލަ ބިލްތަކެއްތޯ ފެނިގެންދާނީ ހަލީމްގެ ފަރާތުން؟ އާދެ، އަޅުގަނޑު މިހާތަނަށް ދިރާސާ ކޮށްފައިވާ ކުރުމުން އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އެއް ބިލެއްކަމަށް ފާހަގަކުރެވެނީ ގާނޫނީ އިޖުރާއަތުގެ ބިލް. އަދި އޭގެ އިތުރަށް ގާނޫނުލް އުގޫބާތުގެ ބިލާ ދެން ގޮސް ހެއްކާ ބެހޭ ގާނޫނުގެ ބިލް. ރާއްޖޭގަ އެ ބިލްތައް ހުށަހެޅި އެ އެއްޗަށް އެއްވެސް ވަރަކަށް ބަހުސް ނުކުރެ ނުވަތަ ބަހުސް ކުރެވުމަށްފަހުގަސް 5 އަހަރު ނިމިގެން ދާއިރުވެސް އޭގެ އެއްވެސް ހައްލެއް ނައިސް މިހިރީ. ދެން އެންމެ ބޮޑު ބިލެއްކަމަށް އާދެ، ރައްޔިތުންގެ އަބަދުވެސް މުޅި ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަސް އަދި އަޅުގަނޑުމެން ދާއިރާގެ ރައްޔިތުންގެ ޝަކުވާއަކަށް މިއޮންނަނީ ލާމަރުކަޒީ ގާނޫނަށް ބަދަލުތަކެއް ގެނައުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހޮއްވަވާ ދެއްވައިފިނަމަ ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ގެނެސް، އަޅުގަނޑުމެންގެ ދާއިރާގަ ހުރި ސަރުކާރަށް މަންފާ ލިބޭނެ އެތައް ކަންތައްތަކެއް އަޅުގަނޑުމެން ދާއިރާ ތެރޭގަ އެބަހުރި ކުރެވެން. އެ ކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ލާމަރުކަޒީ ގާނޫނަށް އިސްލާހު ގެނެސްގެން ބާރުވެރިކަމެއް ދޭން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ލާމަރުކަޒީ ގޮތުން މި ހިންގޭ އަތޮޅުތަކަށް ނުވަތަ ދާއިރާތަކަށް ވަކިވަކިން. އެގޮތުން އަޅުގަނޑުމެންގެ ދާއިރާއިން ލިބޭ މަންފާއަކުން ސަރުކާރަށް ނެގޭ މަންފާތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކޮންމެސް ބައެއް ކަނޑައެޅޭނެ ގޮތަށް، އެކަށައެޅޭނެ ގޮތަކަށް ގާނޫނުތައް ހަދައިގެން، އަދި މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން އެންމެންނަށް އަޑުއިވޭނެ އަތޮޅުތަކަށް ޚާއްޞަކޮށްގެން މާލޭގަ އެބަހުރޭ ފިހާރަތަކެއް. އެ ފިހާރަތަކުން އެ ލިބޭ މަންފާއަކުން ވެސް އަޅުގަނޑުމެންގެ ކޮންމެ ދާއިރާއެއްގެ ރަށްރަށަށް ވަކި މިންވަރެއް ބަހައިގެން ފައިސާ ލިބޭނެ ގޮތް، އަދި މިލްކުވެރިކުރުމުގެ ގާނޫނެއް ރައްޔިތުންނަށް އެ ކައުންސިލްތަކަށް ނުވަތަ އަތޮޅު ކައުންސިލަށް މިލްކުވެރިވާނެ ގަވާއިދުތަކެއް ގާނޫނުތަކެއް ހަދައިގެން ރައްޔިތުން ބާރުވެރި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރުމަށް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ބިލް ހުށަހަޅައިގެން ތިޔަ ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބޭނެ ކަހަލަ ކަންތައްތައް ކޮށްދޭނެ. އެގޮތުން އެކަހަލަ ބިލްތައް ވެސް ހުށަހަޅައިދޭނެ އިންޝާﷲ. ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. އަޅުގަނޑުމެންނަށް މިހާރު މިވަގުތު މިއޮތީ އެސްއެމްއެސް ސުވާލެއް ލިބިފަ. 5 އަހަރެއްގެ ދައުރެއްގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ދައްކަމުން މިދަނީ. ސުވާލުގަ މި އޮންނަނީ، ހަލީމްގެ 5 އަހަރުގެ ދައުރުގެ ތެރެއިން މަޖިލިސް މެމްބަރުންގެ މުސާރަ އެއްވެސް ބަދަލެއް ގެންނަވަން ނުވަތަ މުސާރަ ކުޑަކުރުމަށް އެއްވެސް މަސައްކަތެއް ކުރައްވާނަންތޯ؟ އާދެ، ތިވާހަކަ މީގެ ކުރީގެ ބަހުސެއްގައި އަޅުގަނޑު ވާނީ ވަރަށް ރަނގަޅަށް ކިޔާދީފައިވާނެ. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރާއްޖޭގެ ރައްޔިތުން މަޖިލިސް މެމްބަރުންނަށް މިހާރު މި ދެވޭ މުސާރަޔަކީ އަޅުގަނޑުމެން ފަދަ ފަގީރު ގައުމަކަށް އެކަށޭނެ މުސާރައެއް ނޫން. އެ މުސާރަ ކުޑަކުރުމަށްޓަކާ އާދެ، އަޅުގަނޑު އެ މަޖިލިސްގައި އިންކަމުގައި ވިޔަސް، އަދި ނެތްކަމުގައި ވިޔަސް އަޅުގަނޑަށް ވީވަރަކުން މަސައްކަތް ކުރާނަން. އަދި ހަމަ ކޮންމެ ހަފްލާއެއްގަސް އެ ވާހަކަ ދައްކާ ނުވަތަ އަޅުގަނޑަށް ކެރިފޯރުންތެރިކަން ހުރި ކޮންމެ މިންވަރަކަށް އެ ވާހަކަ ދައްކަމުން ގެންދާނަން. އެގޮތުން ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން މަޖިލިސް ތެރެއިން އަޅުގަނޑަށް ބާރު ދީފިނަމަ، އަޅުގަނޑަށް އެކަންތައް އިރާދަކުރެއްވިޔާ ކުރުމަށްޓަކާ ގާނޫނު އިސްލާހު ހުށަހެޅުން، ގާނޫނު އިސްލާހު ކުރުމަށްޓަކާ އަޅުގަނޑު ހުށަހަޅާނަން. އަދި އޭގެ އިތުރުން ކޮމިޓީ އެލަވަންސްގެ ނަމުގަ ދެވޭ ބައިވެސް ކަނޑާލުމަށް އަޅުގަނޑު ހުށަހަޅާނަން. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ރައްޔިތުންނަށް ފާހަގަކުރެވޭނެ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހަކީ ވަރަށް ގިނަ ގޮތްގޮތުން އިސްރާފު ކުރާ ތަނެއް ކަމުގަ ރައްޔިތުން ގަބޫލު ކުރޭ. ވީމާ ރައްޔިތުން ހޮވައިގެން އެތަނަށް ދިޔުމަށްފަހުގަ ރައްޔިތުން އެމީހުން ކެމްޕޭނުގަ ހޭދަކުރި ފައިސާ ލިބިގަންނަ ތަނެއް ކަމުގަ ގިނަ މެމްބަރުންތަކެއް މި ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑު އެއްގޮތަކަށް ގަބޫލު ކުރާ ކަމެއް ނޫން. ކެމްޕޭން ތެރޭގައި ކުރާ ހުރިހާ ޚަރަދެއް 5 އަހަރު ނުވަތަ 3 އަހަރު ތެރޭގަ ރިޝްވަތާ ނުވަތަ ނާޖާއިޒު ކަންތައްތައް ކޮށްގެން ބަޔަކު ހޯދަމުން ދާކަން އެއީ ވަރަށް ގިނަ ރައްޔިތުންތަކެއް ގަބޫލު ކުރާ ކަމެއް. އެގޮތަށް ކަންތައް ވިޔަކަ ނުދޭނަން. ސަރުކާރުގެ ޚަރަދުތައް ކުޑަކުރުމަށް އެޅެން އޮންނަނީ ކޮން ފިޔަވަޅެއްތޯ ބަލާ އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުން މަޖިލިސް ތެރެއިން އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އެކަންތައް ކުރާނެ ކަމަށް ވެސް އަޅުގަނޑު އެސްއެމްއެސް ކުރެއްވި، ސުވާލު ކުރެއްވި ބޭފުޅާއަށް ޖަވާބު އަރުވަން. ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. ހަލީމްގެ 5 އަހަރެއްގެ ދައުރުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަމުން ދަނީ. މި ހަލީމް ޔަގީންކަން ދެވިދާނެތޯ ނުވަތަ މި ރައްޔިތުންނަށް ސާބިތު ކޮށްދެއްވިދާނެތޯ ކުރިއަށް އިން 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ހަލީމް ހުންނެވުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއްކަން؟ ކޮބައިތޯ ހަލީމް ހުންނަވަން ޖެހޭ ސަބަބަކީ ކުރިއަށް އޮތް 18 ވަނަ ރައްޔިތުން މަޖިލީހުގަ؟ އާދެ، އަޅުގަނޑުމެން ދާއިރާގެ ވާހަކަ ދައްކަމުންދާއިރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ދާއިރާގަ ތިއްބެވި، ދެން ކުރިމަތިލައްވައިގެން ތިއްބެވި މެމްބަރުންގެ ފުށުން ފެނިފައިވާ، ކުރީގަ ފެނިފައިވާ ސުލޫކީ މިންގަނޑުތައް، ޕާޓީ ބަދަލުކުރުމަށް އެއްޕާޓީން އަނެއް ޕާޓީން ދިޔުމަށް، އަދި ފައިސާގެ ތުހުމަތުތަކެއް އެބަ ކުރެވޭ ބައެއް މެމްބަރުންނާ މެދުގަ މިވެނި ޕާޓީއަކަށް ބަދަލުވުމަށްޓަކާ ފައިސާ، މިވެނި އަދަދަކަށް ފައިސާ ނެގި ކަމަށް ބައެއް މެމްބަރުންނާ މެދު ތުހުމަތު ކުރެވޭ. އަނެއް މެމްބަރަކާ މެދު މި ތުހުމަތު ކުރެވެނީ ކުރިން ހުންނެވި ދާއިރާ ނޫން އެހެން ދާއިރާއަކަށް ކުރިމަތި ލެއްވީ ކޮން ސަބަބަކާތޯ؟ މި ދާއިރާ މެދު މި ވާ ބޮޑެތި ވައުދުތައް އެ ދާއިރާ ވެސް މީގެ 5 އަހަރު ކުރިން ވެފަ ނޫންތޯ އެ ވަނީ؟ އެ ވައުދުތައް ފުއްދުނުތޯ؟ ނުފުއްދުނީމަ ނޫންތޯ އަޅުގަނޑުމެން ދާއިރާ މި އައީ؟ އަޅުގަނޑު މި ބުނަނީ އަޅުގަނޑު ނޯންނާނެ މީގެ ކުރިން ވައުދުތަކެއް ވެފަ. މި ފަހަރު އަލަށޭ އަޅުގަނޑު މި ވައުދު ވަނީ. އިރާދަކުރެއްވިއްޔާ މި ވާ ކޮންމެ ވައުދަކީ ވެސް ﷲ ތަޢާލާގެ ވާގިފުޅާއެކު ފުއްދާ ދެވޭނެ ވައުދުތަކެއް. ނުފުއްދޭވަރުގެ ވައުދެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑެއް ނުކުރާނަމޭ. އަދި އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު އަބަދުވެސް ބުނަމުން މި ގެންދަނީ، އަޅުގަނޑަކީ ޝަރީއަތާ ގާނޫނުގެ ރޮނގުން ކިޔަވައިގެން ހުރި މީހަކަށްވީތީ، އެއީ ރައްޔިތުން މަޖިލިސްއަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއްކަމަކީ. ކޮންމެ މީހާ އަތުގެ ގިނަ ފައިސާތަކެއް ހުރުމެއް ނޫނޭ. ފައިސާތަކެއް ކިތަންމެ ބައިވަރު ހުރެއްޖެ ކަމަށް ވަންޏާ ނުވަތަ ރިސޯޓު އެމީހެއްގެ އަތުގަ އޮތުން، ނުވަތަ ރިސޯޓު ހިންގާދޭނެ ކަމަށް ބުނުން، ނުވަތަ އެނޫންވެސް ކަންކަމަކީ އެމީހާގެ ގާބިލް ކަމެއް ކަމުގަ ތިޔަ ބޭފުޅުން ދެކި ނުލައްވާށޭ. އާދެ، ގާނޫނު ހެދުމަށްޓަކާ އެންމެ މުހިއްމު ވާނީ ގާނޫނީ ރޮނގުން އަދި ޝަރުއީ ރޮނގުން އުނގެނިގެން ހުރި މީހެއް ކަމުގަ ގަބޫލުފުޅު ކުރައްވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. އަޅުގަނޑުމެން ކުރިން ވެސް ވިދާޅުވެއްޖެ މެނިފެސްޓޯއެއްގެ ވާހަކަ. އަދި އެ ތަސައްވުރެއް ގެންގުޅުއްވާ ވާހަކަ. މި ކޮބައިތޯ މި ދާއިރާގެ ކަންތައްތައް ރަނގަޅު ކުރެއްވުމަށްޓަކާ ނުވަތަ މި ދާއިރާގެ އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި އުމްރާނީ ގޮތުން ދިމާވެފަ ހުރި ތަފާތު ގޮންޖެހުންތައް ހައްލު ކުރެއްވުމަށްޓަކާ ގެންގުޅުއްވާ ތަސައްވުރަކީ، އަދި އެ ދާއިރާތަކުން މިހާތަނަށް ހޯއްދަވާފައިވާ ތަޖުރިބާއަކީ ކޮބައިތޯ ސިފަކޮށްދެއްވަފާނަންތޯ؟ އާދެ، މީގެ ކުރީގެ ތަޖުރިބާގެ އަލީގަ ކަންނޭނގެ ތިކަހަލަ ވާހަކައެއް ދެކެވޭނީ. އެގޮތުން އަޅުގަނޑު އަބަދުވެސް ބުނަމުން މިގެންދަނީ، އަޅުގަނޑަކީ ޢިލްމީ މީހެކޭ އިރާދަކުރެއްވީތީ. އެގޮތުން އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ މި ހިންގާ ޕްރީ ސްކޫލަކީ މުޅި އަތޮޅުގައިވެސް އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މުޅި މެދުރާއްޖެތެރޭގަވެސް ނުހުންނާނެ އެފެންވަރުގެ ރަނގަޅު ޕްރީ ސްކޫލެއް. ވީމަ، އެފެންވަރަށް އަޅުގަނޑަށް އިރާދަކުރެއްވި އަޅުގަނޑުމެންގެ ދާއިރާގެ ހުރި ޕްރީ ސްކޫލްތައް ތަރައްގީ ކޮށްދެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ބެލެނިވެރިންނާ ޓީޗަރުންނަށް އަރުވަން. އިރާދަކުރެއްވި އެކަންތައްތައް އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ބަލާނީ. އެގޮތުން އެ ކުރިއަށް އޮތް ޖީލްތައް އަޅުގަނޑުމެން ރާއްޖެ އިސްލާހު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ މިހާރު މިއޮތް ޖީލް އާދެ އަޅުގަނޑުމެންނަށް އެނގޭނެ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ މި ޖީލް ސަލާމަތް ކުރުމަށްޓަކާ. ވީމަ ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިޔާ ބޮޑެތިވަމުން އަންނަ ކުދިންނަކީ އަޅުގަނޑުމެން ލޯމަތިން އިރާދަކުރެއްވިޔާ ހެޔޮ ތަރުބިޔަތެއްގެ މަތީގަ އަދި ހެޔޮ ޢިލްމެއް ލިބިގެން ތިބި ކުދިން ކަމުގަ ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. ދެން އަޅުގަނޑުމެން ދާއިރާގަ ހުރި މައްސަލަތަކަށް ބަލާލާއިރު، ބަނދަރުތަކުގެ މައްސަލަ. އަދި ވޭތުވެދިޔަ ހުރިހާ އަހަރުތަކެއްގަ މިދަނީ އަޅުގަނޑުމެން މިސާލަކަށް މާބައިދުއަށް ބަލާލިކަމަށް ވިޔަސް، 1992ގަ ބަނދަރު ހުޅުވިފަ މިއިންނަނީ. ވޭތުވެދިޔަ 92ކުން ފެށިގެން 2013 ވަނަ އަހަރުގަ ނުވަތަ 2014 ވަނަ އަހަރު އަދި މި ފެށިގެން މިދާ އަހަރުގަ ބަނދަރުގެ މަސައްކަތް މި ކުރެވުނު. މި ހުރިހާ ދުވަސް އިރާދަ 20 އަހަރުގެ ދުވަހެއް މުއްދަތެއް މި ދިޔައީ. އެ ބަނދަރު ހަމަ ދުވަހުން ދުވަހަކަށް ހަލާކުވަމުން ދާނެ. އާބާދީ އެއްވަރަށް ތަރައްގީއެއް ނުކުރެވޭ. މަސްދޯނިފަހަރު ގިނައިން ގެންގުޅެން ބޭނުން ކަމުގަވިޔަސް، ބަނދަރުގެ ޖާގަ ނެތުމުގެ ސަބަބުން ބޮޑެތި މަސްދޯނިފަހަރެއް ރަށުގެ ރައްޔިތުންނަކަށް ނުބަނދެވޭ. ވީމަ އެކަހަލަ މައްސަލަތަކެއް މި ހުންނަނީ. އެކަންތައްތަކެއް 20 އަހަރު ތެރޭގައެއް ނޫނޭ ބަނދަރު ބަދަލުވާން ޖެހެނީކީ. އާބާދީއާ އެއްވަރަށް ތަރައްގީވެސް ރަށްރަށަށް ލިބިގެން ދާން ޖެހޭނެ. ބިން ބޮޑެތި ރަށްރަށް ތަރައްގީ ކުރެވެން އެބަ ދައުލަތުން ފައިސާ ޚަރަދު ނުކުރެވޭނެ. އެކަންތައްތަކަށް ބާރުއަޅައިގެން ރައްޔިތުންނަށް އާދެ ދަނބިދޫގެ ބަނދަރު، ދަނބިދޫގެ ބަނދަރު ހަދަން ފެށުމަށްފަހުގަ އެތަން ވެސް އެވަނީ ހުއްޓިފަ. ހަމައެކަނި ފަޅު ކޮނުމަށްޓަކާ ތަކެތި ގެންގޮއްސަ ދުވަސްކޮޅެއް ފަހުން ހުއްޓިފަ އެވަނީ. އެކަންތައްތައް ރަނގަޅު ކޮށްދޭނެ އިރާދަކުރެއްވިޔާ އެގޮތަށް ހުސް ވައުދުތަކެއް އަޅުގަނޑުމެން ތިބެގެން ވިޔަކަ ނުދޭނަމޭ. އެކަންތައްތަކަކީ ތެދުވެރިކަމާއެކީގަ ކުރާ ކަމެއް ވެއްޖިއްޔާ އެކަންތައްތައް ހާސިލް ކުރުމަށް ވެސް މަސައްކަތް ކޮށްދޭނަމޭ. އަދި ހަމަ އެފަދައިން އިސްދޫގަ މިދުވަސްކޮޅު ވަރަށް ގިނަ މަދިރި އެބައުޅޭ. ރައްޔިތުން ވަރަށް ބޮޑަށް ކުރާ ޝަކުވާއެއް. އަދި ހަމަ އެފަދައިން އިހަށްދުވަހަކުވެސް އަޅުގަނޑަށް ގުޅާފަ މި ޝަކުވާ ކުރަނީ ބެލެނިވެރިޔަކު. ތިމަންނަމެން ދަރިން ސްކޫލަށް ގެންދާއިރު ބޫޓު ތެމިގެންނޭ، އިސްޓާކީނަށް ދަންދެން ތެމިގެންނޭ ސްކޫލަށް މި ދެވެނީ. ވީމަ މަގުތަކުގަ ފެން ހެދިފަ، ރަށު ކައުންސިލްތައް ބާރުވެރި ކުރުވައިގެން ނުވަތަ ހޯދަދޭން ޖެހޭ ތަކެތި ހޯދަދީގެން ނަމަވެސް، މަގުތަކުގަ ފެން ހިންދޭ ނިޒާމެއް ގާއިމްކޮށްދެއްވާށޭ. ތިމަންނަމެންގެ ދަރިން ނުތެމި، އެކުދިންގެ ޔުނީފޯމްގަ ސްކޫލަށް ދެވޭނެ ކަހަލަ ފަދަ އިންތިޒާމެއް ކޮށްދޭށޭ. އަދި ދަތުރުފަތުރުގެ ނިޒާމު އޮންނަ ގޮތުން ވެސް ބައެއް ބޭފުޅުން ހިތްހަމަޖެހިވަޑައެއް ނުގަންނަވާ. އިރާދަކުރެއްވީތީ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ދަތުރުފަތުރުގެ ގާނޫނަށް އިސްލާހު ގެނެސްގެން، އަޅުގަނޑުމެން ސަރަހައްދުގަ ދަތުރުފަތުރުގެ ޚިދުމަތްދޭ ދޯނި ސާވިސް އެ ބާރުވެރި ކުރުވަން އެބަޖެހޭ. އެބޭފުޅުންނަށް ސަރުކާރުން ވައުދުވެފައިވާ ބިންތަކާ އަދި ބަނދަރު ހެދުމަށް ކަނޑައެޅިފައިވާ ތަންތަން އެބޭފުޅުންނަށް ދީގެން އަދި ސަރުކާރު ތެރެއިން އެބޭފުޅުންނަށް ދޭން ވައުދުވެފައިވާ ފައިސާ ދިނުމުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ގަބޫލުކުރަނީ އެބޭފުޅުންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެކަންތައްތައް ކޮށްދެވޭނެ ކަމަށް. އިރާދަކުރެއްވިޔާ ދަތުރުފަތުރުގެ ނިޒާމް އިސްލާހު ކޮށްގެން އަޅުގަނޑުމެންގެ ދާއިރާއަށް އިތުރު ތަރައްގީތަކެއް ގެނުވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. މި ހަލީމް ސިފަކުރައްވައިފި ހަލީމް އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި ޢުމްރާނީ ގޮތުން ގެންގުޅުއްވާ ތަޞައްވުރަކީ ކޮބައިކަން ވިދާޅުވެއްޖެ. މާބަންދު ބަނދަރުގެ ވާހަކަ ވެސް އަދި އޭގެ އިތުރުން ދަތުރުފަތުރުގެ ގާނޫނަށް ބަދަލުތަކެއް ގެންނަވަން ވިސްނަވާ ވާހަކަ ވެސް. މި ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި ދާއިރާއަށް ޚާއްޞަ ކުރައްވައިގެން ހަލީމްގެ މި 5 އަހަރުގެ ދައުރެއްގެ ތެރޭގަ ތި ވިދާޅުވި މެނިފެސްޓޯގަ ސިފަ ކުރައްވާފަ ހުރި ކަންތައްތަކީ؟ އާދެ، އަޅުގަނޑުގެ ދާއިރާގެ އެންމެ ބޮޑު، އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑު ކުރާނެ މަސައްކަތަކީ ދާއިރާގެ ރައްޔިތުން އެކުވެރިކޮށް، އަޅުގަނޑުމެންގެ ދާއިރާއަކީ ދީނީ ރޫޙު އެ ދާއިރާއެއްގަ އެކުލެވިގެންވާ ދީނަށް ލޯބިކުރާ މުޖުތަމަޢެއް އުޅޭ ތަނަކަށް ހެދޭތޯ މަސައްކަތް ކުރުމެއް. ﷲ ތަޢާލާގެ ވާގިފުޅާއެކީގަ އިރާދަކުރެއްވިޔާ އެކަންތައް އަޅުގަނޑުގެ 5 އަހަރު ތެރޭގަ ކާމިޔާބު ކޮށްދިނުން އެއީ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ލިބޭނެ އެންމެ ބޮޑު އުފަލަކީ ވެސް އެއީކަން. ގާނޫނުތައް ހެދޭނީ ހުރިހާ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށް. އަދި އަޅުގަނޑު މަސައްކަތް ކުރާނީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންނަކީ އެކުވެރި، އެއްބަނޑު އެއްބަފާކަމުގެ ގުޅުމުން، އަޚުވަންތަކަމުގެ ގުޅުމުން ގުޅިފައިވާ ބަޔަކަށް ހަދާދެވޭތޯ. އަޅުގަނޑަށް އެނގޭ މީގެ 20 އަހަރު ކުރީގެ ރާއްޖެއާ، މީގެ 20 އަހަރު ކުރީގެ އިސްދޫ ކަލާދޫ ދަނބިދޫ މާބައިދޫއާ، މިހާރުގެ އިސްދޫ ކަލާދޫ ދަނބިދޫ މާބައިދޫއާ ވަރަށް ތަފާތު. ރައްޔިތުން އެކަކު އަނެކަކަށް ކުރީގަ އޮންނަ ގުޅުންތައް މިހާރު ވަރަށް ކުޑަ. އާދެ، ދުނިޔޭގެ ކަންތައްތައް އަބަދުވެސް އަންނާނީ ބަދަލުވަމުން. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރޭ މިހާރު އަޅުގަނޑުމެންގެ ދާއިރާގެ ކޮންމެ ބޭފުޅަކުވެސް ކޮންމެ ކަމަކުވެސް ދާން މިޖެހެނީ ތަންކޮޅެއް ދުރުގަ އޮންނަ އެހެން ރަށަކަށް ކަމަށް ވާތީ، ކުރީގަ އޮންނަ ވަރަށް ދަތުރުފަތުރުގެ ނިޒާމްތަކެއް ނޯވޭ، އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅުމެއް ނޯވޭ. ނަމަވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ރައްޔިތުން މަޖިލިސްގެ ދައުރެއްގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުން އެކުވެރި ކުރުމަށްޓަކާ ކުޅިވަރުގެ ތެރެއިންނާ އަދި އެނޫންވެސް ތަފާތު ގޮތްގޮތުން އެކުވެރިކަން ގުޅުން ބަދަހި ކުރުމަކީ އެއީ އަޅުގަނޑުގެ އެންމެ އިސް އެއްކަމެއް ކަމުގަ އަޅުގަނޑު ދެކޭނެ. ޝުކުރިއްޔާ. މަޖްލިސް އިންތިހާބުގެ ކެމްޕޭން ތެރޭގަ މި މެމްބަރުން ނުވަތަ ކެންޑިޑޭޓުން ތިޔާގި ވާހަކަ. އެއީ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް. އަދި ތަފާތު ވައުދުތައް، ގިނަ ވައުދުތަކެއް ވަމުންދާ ވާހަކައެއް. އެވެސް ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް. ކޮބައިތޯ ހަލީމްގެ ތިޔާގިކަމާ ނުވަތަ ހަލީމް ތި ވެވަޑައިގަންނަވާ ވައުދުތަކާ އެހެން ބޭފުޅުންގެ ތިޔާގިކަމާ އެހެން ބޭފުޅުން ވެވަޑައިގަންނަވާ ވައުދުތަކުގެ ހުރި ތަފާތަކީ؟ އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު މިވާ ވައުދުތަކަކީ، މި އަޅުގަނޑުމެން ކޮންމެ އާދައިގެ ރައްޔިތަކަށް ވެސް އިރާދަކުރެއްވިއްޔާ ކޮށްދެވޭނެ ކަންތައްތައް. މިކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ މިކަންތައްތައް އަޅުގަނޑަށް އަތްގާތް ކޮށްދޭނެ ބަޔަކު، ނުވަތަ މިކަންތައްތަކުގަ އެއްބާރުލުން ދޭނެ ބަޔަކު. އިރާދަކުރެއްވިއްޔާ މި އެއްބާރުލުން ލިބިއްޖެ ކަމަށް ވަންޏާ، މި ވަރަށް ކުދި ކުދި ކަންތައްތައް ބަޔަކު ކުރަން އުޅެފި ކަމަށް ވަންޏާ، އަދި އިޚްލާޞްތެރިކަމާއެކު ކުރާނެ ބަޔަކު މީގަ ބޭނުންވަނީ. މިކަންތައްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ޙާޞިލު ކުރެވޭނެ. ދެން ތިއްބެވި ބޭފުޅުން ފުރަތަމަ ވިސްނާނެ މިވަގުތު ތިމަންނަ ގޮނޑިއާ ހަމަޔަށް ދާން ކޮން މަސައްކަތެއްތޯ ތިމަންނަ ކުރަން ޖެހެނީ. އެގޮތުން އެބޭފުޅުން ބައިވަރު ހޭދަތަކެއް މި ކުރަވަނީ ހަމައެކަނި މިވަގުތަށް، މި އެއްމަސް ދުވަސް ތެރޭގަ ނުވަތަ މި ދޮޅުމަސް ދުވަސް ތެރޭގަ ބައިވަރު ފައިސާތަކެއް ގަސް މި އޮއްސާލަނީ ނުވަތަ ބަންޑުން ކޮށްލަނީ. ނަމަވެސް އެއީ އަސްލު ކުރިއަށް އޮތް ތަނަށް ނުވަތަ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް ބަލާފި ކަމަށް ވަންޏާ، ނުވަތަ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް ދައުރުގެ ކަންތައްތައް ވެގެންދާނެ ގޮތަށް ބަލާފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ މާޒީން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަންވީ. މީގެ ކުރިން ބަޔަކު އެގޮތަށް ފައިސާ ހޭދަކޮށްގެން ކިހިނެއްތޯ ހެދީ؟ އެންމެ ފަހުން އާދެ، މީގެ ދިހަވަރަކަށް އަހަރު ކުރިން އަޅުގަނޑުމެން ދާއިރާގަ ހުރި މެމްބަރު، އެ މެމްބަރު މާލޭގަ ހުރެފަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މަލާމާތް ކުރުމަށްޓަކާ މި ބުނަނީ، ތިމަންނަ އައީ އެ ރައްޔިތުންގެ ވޯޓު ގަނެގެންނޭ. ތިމަންނަގެ ފުށުން ހެވާ ލާބައެއް ނޭދޭށޭ. އެދުވަހު ތިމަންނަ އެދިން ފައިސާކޮޅަކީ އެއީ ތިމަންނަ ކަލޭމެންނަށް ކޮށްދޭން އޮތް ކަމަކީ. އެގޮތަށް ކުޑަމީސް ބަސްތަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ރައްދުކޮށް، އެކަންތައްތައް ތަކުރާރުވިޔަ ނުދިނުމަށް އެއީ އަޅުގަނޑު ރައްޔިތުން ކުރެން ކުރާ އިލްތިމާސެއް. އަދި އޭގެ އިތުރަށް އާދެ، އަޅުގަނޑުމެންގެ ދާއިރާ ބޭފުޅުން މަލާމާތް ކުރުމުގެ ގޮތުން އެބަހުރި ބުނެފަ، ކަޅުސައިތައްޓަކަށް ވެސް ތިމީހުން ވޯޓު ވިއްކާލާނެ. އާދެ، އެކަހަލަ ހަޑި ލަގަބެއް ލިބުމުން ކޮންމެ ރައްޔިތަކު ވެސް ދުރުވާށޭ. އެއީ އަޅުގަނޑުގެ މެސެޖަކީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ދާއިރާ ހެވާ ލާބަޔަށް މި ފައިސާތަކެއް ނޫނޭ މުހިންމީ. ކަންތައް ހެޔޮނިޔަތުގަ ޚާލިޞްކަމާއެކީ ކުރާނެ މީހެކޭ މުހިންމީ. އިރާދަކުރެއްވިއްޔާ ތިޔަ ރައްޔިތުންގެ އެއްބާރުލުމާއެކީ އަޅުގަނޑު މިކަންތައްތައް ޙާޞިލު ކުރާނަމޭ އިންޝާﷲ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ހަލީމް. އާދެ، އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ އިސްދޫ ދާއިރާގެ އެންޑޯސްމަންޓް 001. މި ދާއިރާގަ ހަތަރު ކެންޑިޑޭޓުން ވާދަ ކުރައްވާއިރު، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ މިރޭ ބައިވެރިވެވަޑައިގަންނަވަނީ ޢަބްދުﷲ ހަލީމް، ކެންޑިޑޭޓް ނަމްބަރު 4، އަދާލަތު ޕާޓީގެ ކެންޑިޑޭޓް. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން، ޢަބްދުﷲ ހަލީމް މިހާރު މިވަނީ އަޅުގަނޑުމެންގެ ވޭކަޕް އެންޑޯސްޑް ކެންޑިޑޭޓަކަށް ވެވަޑައިގެންފަ. މަރުޙަބާ އިނގޭތޯ ހަލީމް. އާދެ، ހަމަ މި ތިބޭފުޅުންނަށް އަދިވެސް ހަނދުމަފުޅުކޮށް އަރުވަމުން ގެންދަން އަޅުގަނޑު، ކެންޑިޑޭޓުންނަށް އެސްއެމްއެސް ކުރައްވަމުން ތިބޭފުޅުން ގެންދަވާނީ WE ޖެއްސެވުމަށްފަހު، ދާއިރާގެ ކޯޑު ޖެއްސެވުމަށްފަހު، ކެންޑިޑޭޓް ނަމްބަރު ޖެއްސެވުމަށްފަހު 1313އަށް. ކެންޑިޑޭޓަކާ އެއްވެސް ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާ ނަމަ، އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވާނީ ދާއިރާގެ ކޯޑު ޖެއްސެވުމަށްފަހު، ސުވާލު ޖެއްސެވުމަށްފަހު 1313އަށް. އާދެ، މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މިވަނީ ނިމުމަކާ ގާތަށް އައިސްފަ. އެގޮތުން އަޅުގަނޑު ހަމަ އެންމެ ފަހު ފުރުސަތެއް ހަލީމަށް އަރުވާނެ އިނގޭތޯ. 1 މިނިޓުގެ ފުރުސަތެއް. މިހާރު ވަރަށް ގިނަ ވާހަކަފުޅުތައް ވިދާޅުވެއްޖެ. އަދި ދާއިރާގެ ރައްޔިތުންނަށް މި ސިފަކޮށްދެއްވާފި، މި ދާއިރާއަށް ކުރިމަތިލައްވާ ތިބި ހަތަރު ކެންޑިޑޭޓުންގެ ތެރެއިން އެބޭފުޅުން އިޚްތިޔާރު ކުރައްވަން ޖެހެނީ ހަލީމްކަން ވެސް ސާބިތުކޮށްދެއްވަން ވާހަކަފުޅުތައް ވިދާޅުވެއްޖެ. ކޮބައިތޯ އެންމެ ފަހުގެ އިލްތިމާސަކީ؟ އާދެ، އަޅުގަނޑު ރައްޔިތުން ފުށުން އެދެނީ ނުވަތަ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ފަރާތުން އެދެނީ، އިސްދޫގެ ތަރައްގީއަށް ވެސް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ދާއިރާގެ އެހެން ރަށްރަށެކޭ އެއްފަދައިން އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ. އަދި ކަލާދޫގެ ތަރައްގީއަށް ވެސް އަޅުގަނޑު ދާއިރާގެ އެހެން ރަށްރަށެކޭ އެއްފަދައިން މަސައްކަތް ކުރާނަމޭ. ދަނބިދޫއާ މާބައިދޫގެ ތަރައްގީއަށް ވެސް އިސްދޫ ކަލާދޫއެކޭ އެއްފަދައިން އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތިޔަ ރައްޔިތުން ހޮއްވަވާ ދެއްވާފިނަމަ، ރައްޔިތުންގެ މަޖިލިސް ތެރެއިން ތިޔަ ރައްޔިތުންނަށް ހެވާ ލާބަ ލިބެނިވި ގާނޫނުތަކާ އިސްލާހުތައް ހުށަހަޅާ، އެކަންތައްތައް ފާސްކޮށްގެން އިރާދަކުރެއްވިއްޔާ ސަރުކާރު ކޯލިޝަންގައި ހިމެނޭ އަދާލަތު ޕާޓީގެ ޕާޓްނަރުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ލިބޭ ހިއްސާ ތިޔަ ރައްޔިތުންނަށް އިރާދަކުރެއްވިއްޔާ ބަރާބަރަށް ހޯދަދޭނަމޭ. އަދި އަޅުގަނޑު ތިޔަ ރައްޔިތުންނަށް މީގެ ކުރިން ވެސް ކުރި އިލްތިމާސް ފަދައިން ކުރަނީ، ވަގުތީ ފައިދާއަކަށްޓަކާ ތިޔަ ރައްޔިތުންގެ ވޯޓު ވިއްކަވާ ނުލައްވާށޭ. އާދެ، އެއަށްވުރެ މާ މުހިންމޭ އަޅުގަނޑުމެންގެ ދާއިރާގެ ތަރައްގީއަށް ރަނގަޅު ގޮތްތައް މެދުވެރިވުން. އަދި މުޅި ރާއްޖޭގެ ލާބަޔާ މަންފާ ލިބުން އަޅުގަނޑު އެދެނީ. އެގޮތުން ތިޔަ ރައްޔިތުން މީގެ ކުރިން ތަޖުރިބާ ކުރައްވާފައިވާ މެމްބަރުން ނުވަތަ އެ މެމްބަރުންގެ ފަރާތުން އެކި ކަހަލަ އަޚްލާގީ ނުރަނގަޅު ސިފަތައް ނުވަތަ ރިޝްވަތުގެ ތުހުމަތު ކުރެވިފައިވާ މެމްބަރުން ނުހޮއްވަވާ، އަދި ދާއިރާގެ އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކުރާނެ ދާއިރާއިން ނިސްބަތްވާ، އަދި ކޮންމެ ދާއިރާގެ ކޮންމެ މައްސަލަޔަކީ އެ ރައްޔިތަކާ ގުޅިފައިވާ މީހަކު ހޮއްވަވާ ދެއްވާށޭ. އެގޮތުން އަޅުގަނޑަށް 22 މާޗުވާ ހޮނިހިރު ދުވަހުގެ ވޯޓް ދެއްވާށޭ. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 4، ޢަބްދުﷲ ޙަލީމް. އިރާދަކުރެއްވިއްޔާ ތިޔަ ރައްޔިތުންނާ އެކުގަ އަބަދުވެސް ގައުމަށް ވަފާތެރިވުމުގަ އަދި ދީނަށް އިޚްލާޞްތެރިކަންމަތީގަ ހުންނާނެ ކަމުގެ ޔަގީންކަމުގައި ވަން އިންޝާﷲ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޙަލީމް އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ތިބޭފުޅުންނާ ވަކިވެލާނީ. އަދިވެސް ކުރިއަށް އިތުރު ދާއިރާތަކުގެ އެންޑޯސްމަންޓް އޮތް ވާހަކަ ދަންނަވަމުން، މި ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކީ ބެއްލެވިކަމަށްޓަކާ ޝުކުރު ދަންނަވަމުން، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.